สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย อัพยาปัชฌา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความพยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัย อันตรายทั้งสิ้นทั้งปวงเถิด ท่านทั้งหลายที่ท่านได้ทุกข์ขอให้ท่านมีความสุข ท่านทั้งหลายที่ท่านได้สุขขอให้สุขยิ่งๆ สัพเพสัตตา สัตว์ทั้งหลายที่เกิดเป็นชราพุชะ ที่เกิดเป็นอัณฑชะ ที่เกิดเป็นสังเสทชะ ที่เกิดเป็นโอปปาติกะ จงมารับกุศลผลบุญ ให้ถ้วนทั่วทุกตัวทุกตนสัตว์เทอญ เรามีความแก่ชราเป็นธรรมดา เราจะล่วงพ้นความแก่ชราไปไม่ได้ เรามีความเจ็บไข้เป็นธรรมดา เราจะล่วงพ้นความเจ็บไข้ไปไม่ได้ เรามีความตายเป็นธรรมดา เราจะล่วงพ้นความตายไปไม่ได้ เราจะต้องพลัดพรากจากสิ่งที่รักที่ชอบใจของเราทั้งหลายทั้งปวงทั้งสิ้น สืบไป เพราะเรามีกรรมเป็นแดนเกิด เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นพวกพ้อง เรามีกรรมเป็นที่พึ่งอาศัย ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพพยดาและมนุษย์ทั้งหลาย ขอกราบถวายความเคารพพ่อแม่ครูบาอาจารย์ พระเถรานุเถระ และเพื่อนสาธมิกทุกรูปด้วยความเคารพ ขอเจริญสุขเจริญพรมายังญาติโยมสาธุชนคนดีทั้งหลาย ผู้ที่ใฝ่ในศีล ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดีทั้งหลายโดยทั่วกัน ณ โอกาสนี้ วันนี้ก็จะนำธรรมะมาสื่อความหมาย นำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจสงบเย็นเป็นนิพพานแน่นอน โกรธเขาเราร้อนใจ โกรธทำไมร้อนใจตนเอง คนโกรธไม่ใช่คนเก่ง ชนะใจตนเองนั้นคือยอดคน ทานนั้นแหละท่านแปลว่าเป็นการให้ ทางนอกในสลัดออกไม่ห่วงหา ให้วัตถุ ให้ธรรมะ ให้เมตตา สู่มรรคานำสู่ผลดอนนิพพาน ขอเจริญสุขเจริญพรทุกท่านทุกคน ยินดีต้อนรับทุกท่านทุกคนที่เข้าสู่ติ๊กต็อกไลฟ์นะครับ ขออนุญาตเปลี่ยนแว่นตาแป๊บ นำดอกไม้มาด้วย ดอกไม้นี่สื่อความหมายนะ ดอกไม้สีเหลือง เป็นบัวสีเหลืองนะครับ เป็นดอกไม้บัวสีเหลือง อันนี้สื่อความหมายว่ายังไง สัญลักษณ์ของพระพุทธเจ้านะ ดอกไม้ทองสีเหลืองอร่ามตานี่เป็นสัญลักษณ์ของพระสัมมาสัมพุทธเจ้า เป็นดอกบัว ดอกบัวสีเหลือง เป็นสัญลักษณ์ของพระพุทธเจ้านะ สวยๆ เขาเรียกว่าบัวทอง บัวเหลือง บัวหลวง บัวทอง ดอกไม้บัวหลวงบัวทอง สีงามเด้ สีงาม ไว้ก่อน ยินดีต้อนรับทุกท่านทุกคนเด้อ ญาติโยม โยมพ่อโยมแม่ โยมน้องโยมอาสู่ผู้สู่คน มื้อนี้บ่ได้ใส่สมดดอก เพราะว่าเสียงมันดังอยู่แล้ว เอาเสียงเอฟเฟกต์ธรรมดา เอฟเฟกต์ธรรมดา ไม่ต้องใส่เอฟเฟกต์นะ ปึ๊บ บ่ต้องใส่เอฟเฟกต์นะครับ เอาเสียงธรรมดา ธรรมดา มันจะได้ฟังง่าย เดี๋ยวกลับกล้องนิดนึงโยม ให้มันถูกทาง ถูกที่ถูกทาง เอา มื้อนี้นำธรรมะมาฝากตัดวิบากกรรมเวรเด้อ คุณโยมพ่อ คุณโยมแม่ น้องนุ่งสาธุชนคนดีทั้งหลาย ผู้ที่ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล ยินดีต้อนรับทุกท่านทุกคนครับ ให้ฮู้เท่าทันความคิด อย่าไปให้ความคิดไปก่อน พุทธเจ้าสอนเด้ ให้เฮาให้ฮู้ทันความคิดว่าความคิดเฮามันสิคิดหยังนะ คันเฮาไปให้ความคิดคิดไปก่อนมันสิเป็นทุกข์ หยุดคิด นักปฏิบัติที่จริงนี่หยุดคิด พระอรหันต์เพิ่นก็หยุดคิด คันเฮาหยุดคิดมันก็ปรุงแต่งบ่ได้ อันนี้ทางด้านพระเด้ แต่ว่าคันทางด้านโยมเนี่ย หยุดคิดบ่ได้ดอก เพราะว่าโยมบ่ต้องคิดสร้างคิดแปลง คิดหาทางร่ำหาทางรวย คิดทุกอย่าง เฮ็ดจั่งใดน้อกูสิได้เงินไปซื้อนั่นซื้อนี่เนี่ย คิดไปก่อนละเด้ จิตมันก็ปรุงแต่ง วาดภาพวิมานเลย วาดภาพไว้ว่า มีเงินเท่านี้สิไปซื้อนั่นซื้อนี่ นั่นคือความคิดของโยมมันปรุงแต่ง แต่มาทางด้านสมณะภิกษุเนี่ย พุทธเจ้าสอนให้หยุดคิด พวกเธอทั้งหลายให้หยุดคิด ถ้าพวกเธอทั้งหลายหยุดคิด พวกเธอทั้งหลายจะไม่มีทุกข์ แม่นบ่ อาตมาคิดแล้วต้องเป็นแบบนั้นเด้ ถ้าผู้ใดคิดเนี่ยมันก็ต้องปรุงแต่งน่ะ ปรุงแต่งเป็นกิเลส เป็นอุปาทาน เป็นความยึดมั่นถือมั่น เฮ็ดให้เป็นทุกข์อยู่ร่ำไป แล้วก็บ่เห็นทาง บ่เห็นทางสงบสุข เอา คันพาไปคิดปุ๊บมันก็ปรุงแต่งบ่ล่ะ ปรุงแต่งขึ้นมา เป็นรูป เป็นภาพ เป็นหยังขึ้นมา มันก็เฮ็ดให้เป็นทุกข์ ฉะนั้นพุทธเจ้าสอนให้เราหยุดคิด ให้รู้เท่าทันความคิดว่า มันสิคิดไปไส ให้ฮู้ก่อนมัน ให้เฮาฮู้ก่อนความคิดเฮามันสิเกิดขึ้น คันคิดหลายมันก็ปรุงแต่งหลาย แต่ทางโยมนี่ เพิ่นบ่ได้สอนให้หยุดคิดเด้ ทางโยมนี่เพิ่นให้สอนขยัน อดทน อดกลั้น ประพฤติความดี คิดสร้างสรรค์ คิดสร้างครอบครัว คิดเฮ็ดหยังก็ตามที่มีความสุขอะ คือโยมคิดได้ แต่ทางสมณะสารูป ทางสมณะพระเราเนี่ย ไม่ให้คิด ให้เราศึกษา แต่ห้ามบ่ได้ดอก คนทั้งโลก พระทั้งโลกห้ามบ่ได้ว่า เนี่ย มอมเจ้าอย่าคิดเด้อ บวชมา พระองค์นี้ หลวงพ่อองค์นี้อย่าคิดเด้อ ห้ามบ่ได้ ฉะนั้นต้อง แล้วแต่บุคคล แล้วแต่ใคร แล้วแต่ใครจะคิดยังไง แล้วแต่ใครจะหยุดคิดหรือไม่หยุดคิด อันนี้ห้ามบ่ได้ อาตมาบอกถืกบ่ ถืกเด้เนาะ คือคันเฮาหยุดคิด แสดงว่าเฮาฮู้ทันความคิด เฮาฮู้เท่าทันความคิด มันก็จะไม่เกิดความปรุงแต่ง จินตนาการ วาดภาพ วิมาน อิหยังซี้ มันก็สิบ่เกิดขึ้น มันหยุดคิด หยุดนิ่ง หยุดคิด บ่ต้องคิด บ่ต้องคิดว่าสิสร้างโบสถ์ สร้างศาลา สร้างวิหาร สร้างเจดีย์ สร้างนั่นสร้างนี่ สร้างความขึ้นมาให้ความเป็นทุกข์แก่ตัวเอง แทนที่บวชมาสิได้ความสุข กลับไปได้ความทุกข์ บางคนมีเงินก็สิไปซื้อรถ คิดว่าสิอยากได้รถ คิดว่าอยากได้นั่นอยากได้นี่ มันก็ได้ตามความคิดบ่ทัน มันก็ได้ร้อยแปดพันประการ เห็นบ่ มันก็ได้ไปร้อยแปดพันประการ ปรุงแต่งไปเลย วาดวิมานไปเลย รถราคาเท่านั้นราคานี้ ไปสร้างความทุกข์ให้เจ้าของ ได้เงินมาเก็บเงินสะสม เก็บเงินสะสม ซื้อรถ ซื้อนั่นซื้อนี่ให้ญาติพี่น้อง นั่นคือความคิด มันหยุดบ่ได้ กินข้าวบาดหัวคิดใหญ่ อยากสร้างนั่นอยากเฮ็ดนี่ ย้านแต่คนว่า ย้านแต่คนดูถูก ย้านแต่คนติฉินนินทา ให้ว่าลงไป คันเฮาหยุดคิดได้ มันก็สิรู้เท่าทันความคิด พระนั่งหลับตากับพระมืนตา คือนั่งสมาธิจั่งซี้นะ ผู้ใดนั่งหลับตาปฏิบัติหลาย เขาก็ว่าบ้า พระผีบ้า บ่บ้า บ่บอ เขาว่า บางคนก็ว่าอริยะ พระนั่งหลับตาเขาบอกว่าเป็นพระอริยะ บางคนก็เอิ้นถืกเด้ บางคนก็ว่าพระผีบ้า ซี้นะ แต่เราไม่ได้สนใจ ขอให้เราหยุดคิด คันผู้ใดหยุดคิด ฮู้ทันความคิดได้ คนนั้นคือเป็นอริยะ เป็นพระอรหันต์ คือพระอริยะ จำไว้เด้อ เป็นหยังเขาจั่งห้ามพระบ่ให้ขับรถ เพราะมันผิดสมณสารูป พระก็เลยมีเงิน อยากสิซื้อแต่รถ อยากสิได้แต่รถ ขับรถไปนั่นไปนี่ เฮ็ดอันนี้ แต่ว่าขับภายในวัดบ่เป็นหยัง เฮ็ดการเฮ็ดงานภายในวัด ถ้าไปข้างนอกผิด ผิดฝ่ายโลก ผิดสมณสารูป ไม่ควรขับ อาตมาบอกเลยว่า กับผมบอกเลยว่าบ่ควรขับ ไผสิผิดก็ตาม มันผิดสมณสารูป มันบ่อยู่ในอาการกิริยาของการสำรวม เห็นบ่ ทีนี้พระมันก็เลย เมื่อมันคิด อยากสิได้ได้นี่ มันก็เลยทำตามอารมณ์ เห็นบ่ มันปรุงแต่งแล้ว มันก็ไปตามอารมณ์ อารมณ์อยาก อารมณ์ ตามอารมณ์ใจเจ้าของแหม อยากเฮ็ดหยังเฮ็ด อยากสร้างหยังสร้าง อยากทำหยังทำ นี่คือตามความคิดเจ้าของบ่ทัน เห็นบ่ นักปฏิบัติต้องหยุดคิด ฮู้เท่าทันความคิดเจ้าของว่ามันสิคิดแบบใด อย่าให้มันคิด ให้ฮู้ทันมันเลย อย่าให้มันคิด มันคิดสิไปไสนี่ อย่าให้ฮู้ทันมัน คือหยุดคิด พุทธเจ้าสอนว่าให้เราหยุดคิด แค่นั้นแหละ มันสิรู้เลย มันสิเห็นแจ้งเลย เห็นในปัจจุบัน เห็นในปัจจุบัน บ่ต้องไปคิดดอก พระเนี่ย ห้ามขับรถ เวลามันเกิดอุบัติเหตุมา เห็นบ่ มันยาก ยากลำบาก ไผที่ริเริ่มอยากสิได้รถ อยากสิได้ยศถาบรรดาศักดิ์ อยากสิได้ตำแหน่งนั่นตำแหน่งนี้ขึ้นมา เพื่อประโยชน์ เพื่อหยัง อยากให้คนย้อง อยากให้คนนิยมชมชอบ อยากให้คนว่าเจ้าของเก่ง เจ้าของปฏิบัติได้ ได้ตำแหน่ง ได้ยศถาบรรดาศักดิ์ อันนี้บ่ได้เบียดเบียนเด้ ไผอยากได้ก็ได้ แต่ว่านั่นคือ มันอยู่ในความคิดของบุคคลคนหนึ่งนะ คิดไปข้ามโลกธรรมแปด เขาบ่เห็นโลกธรรมแปด เขาก็เลยอยากได้จังซั่น จากขั้นน้อยๆ ก็ขึ้นไปขั้นใหญ่ๆ สูงไปเรื่อยๆ ไปเรื่อยๆ ไปเรื่อยๆ มีการสะสมทรัพย์ มีการรับเงิน สะสมทรัพย์ สะสมทรัพย์ไปเรื่อยๆ เรื่อยๆ มันก็เฮ็ดให้พอกพูนกิเลส เฮ็ดหยังตามอำเภอใจ อยากได้หยังซื้อ ตามอำเภอใจ อยากเที่ยวไสเที่ยว นั่นคือตามความคิดไม่ทัน เห็นปะ พุทธเจ้าสอนให้เราหยุดคิดแล้วก็ตั้งอยู่ในความสันโดษ นั่นคือสมณสารูป ไม่คิดอยากจะได้ของคนอื่น ไม่คิดอยากจะได้เกินไป ละโลภโกรธหลง ศาสนาพุทธสอนเท่านั้นล่ะ เจ้าบ่ต้องไปเรียนสูงดอก ละโลภโกรธหลงได้ก็คือจบ ตามความคิดเจ้าของได้ก็คือจบ เห็นบ่ ไผที่เฮ็ดจั่งใดก็ตาม ไผที่ทำจั่งใดก็ตาม ในศาสนานี่ ในพุทธกัปนี่ ในโลกปัจจุบันนี่ ไผที่เฮ็ดจั่งใดก็ตาม พระได้เว้าเรื่องพระ ไผที่ปฏิบัติหรือไม่ปฏิบัติ ก็แล้วแต่เธอ เราไม่ไปเกี่ยว เราไม่ไปยุ่ง เราไม่ไปยุ่งชีวิตของคนอื่น ชีวิตของภิกษุอื่น เราไม่ไปยุ่ง เราไปห้ามปรามคนไม่ได้ เพราะเราไม่ใช่อรหันต์ เราไม่คิดว่าเราเป็นอรหันต์ เราไม่คิดว่าเราเป็นผู้พิเศษ เราไม่สามารถเอาวาจาของเราหรือความรู้ของเราเนี่ย ไปบอกเพื่อนภิกษุอื่นได้ เราไม่สามารถเป็นอย่างนั้นได้ เราไม่ยกตัวเป็นอาจารย์ เฮาสิบ่ยกตัวเฮาเป็นอาจารย์ เป็นครูบาผู้ใดทั้งสิ้น เฮาสินำธรรมะของพุทธเจ้ามาเผยแผ่ สิ่งที่ดีๆ ให้ญาติโยมได้รู้เท่าทันธรรมเท่านั้น ข้อยก็สิเว้าธรรมะไปจั่งซี้ ข้อยบ่ได้หวังลาภสักการะทั้งสิ้น ข้อยบ่ได้หวังหยังทั้งสิ้นจากญาติโยม ข้อยก็สิให้ธรรมะไปจนกว่าข้อยสิสิ้นลมหายใจ ก็ถือว่าข้อยได้ทำคุณงามความดีในทางพุทธศาสนา อีกอย่างหนึ่งค่ะ เกิดมาก็บ่ได้เสียชาติเกิด เฮ็ดชีวิตให้มีคุณค่า ไผสิเว้า ไผสิว่า ไผสิด่าหยัง ข้อยบ่สนดอก ข้อยบ่สน ข้อยบ่ได้ไปสนดอก อยากด่าก็ด่าไป อยากว่าก็ว่าไป บ่ได้ไปงึด เพราะว่าเฮามันมีเป้าหมายของเฮานะ แล้วเฮาบ่มีความหวังเด้ บ่ได้ตั้งความหวังให้เจ้าของว่าต้องเฮ็ดอันนี้ต้องได้อันนี้ ไปนี่ต้องได้อันนี้ บ่ต้องวางความหวังให้เจ้าของ ถ้ามันบ่ได้ล่ะ ผิดหวัง บางคนนี่หวังน้ำบ่อหน้าเด้ คุณโยม ไปหวังน้ำบ่อหน้า ว่าข้างหน้ามีน้ำอยู่เด้อ ไปฮอดบ่มีน้ำ ตายเลย มันก็มีธรรมบทสอนอยู่เด้ แต่คนบ่ไปใช้ มีธรรมบทอยู่ นิทานชาดกธรรมบทในขุททกนิกายในพระไตรปิฎกเนี่ย เพิ่นเว้าให้ฟังอยู่ พ่อค้าไปค้าขายต่างถิ่นเนี่ย 500 เล่มเกวียนเนี่ย ไปฮอด ซุมพ่อค้าหนึ่งไปแบบบ่มีหัวหน้านะ ต่างคนต่างไป บัดนี้ยักษ์มันได้อภิญญา 6 อภิญญา 5 มันเนรมิตเป็นมนุษย์ได้ มันย่างกางฮ่มมา มันย่างตากแดด มันทะเลทราย ไปกลางทะเลทราย ยักษ์มันบอกว่า อย่าทรมานสัตว์เด้อ พวกเจ้าเทน้ำถิ่มโลด ว่าซั่น ทางหน้ามีน้ำอยู่ พุ้นน่ะ ยักษ์มาตั๋ว บักหัวหน้าบ่มีปัญญา หัวหน้าเกวียนนั่น พ่อค้าชุดแรกมันต่อไป ก็บอกลูกน้องว่า เทน้ำถิ่มเบิดเลย มีน้ำอยู่ ว่าซั่น มันหนักเกวียน ว่าซั่น ว่ามันสิไปบ่ฮอดเร็ว ว่าซั่น มันสิไปบ่ไว เทน้ำถิ่มเบิด ไปฮอดกลางทะเลทรายบ่มีน้ำ ยักษ์มากิน มันก็บ่หิวน้ำ ก็อ่อน นอนหลับปุ๊บ ยักษ์ก็มากินแต่ละคนแต่ละคนเบิดเลย เหลือแต่สิ่งของ เหลือแต่พวกสร้อยพวกแหวนที่พ่อค้า 500 เล่มเกวียนเอาไปค้าขายต่างถิ่นนะ เทิงงัวมันก็กิน เหลือแต่เกวียนกับสิ่งของ กองเต็มทะเลทราย ยักษ์กินคนเบิด เห็นฮอดโครงกระดูก บาดนี่ ชุดที่สองนี่คือชุดของพุทธเจ้าบ่ล่ะ พุทธเจ้าเป็นคนมีปัญญาดีก็เลยประกาศ ประชุมลูกน้องก่อน การเดินทางครั้งนี้ คันมีคนมาบอกว่าอันนั้นนี่อย่าไปเชื่อเด้อ ว่าซั่น อย่าไปเชื่อคนที่มาบอกนำกลางทาง ห้ามเชื่อเด็ดขาด บอกลูกน้องไว้ ก็เลยไป ไปแล้วก็ไปกลางทางปุ๊บก็แบบเก่า ยักษ์แปลงตัวมาอีก สิมาล่อกินพวกชุดเกวียนรูปเล่ม พวกเกวียนชุดที่สอง 500 เล่มคือกัน ยักษ์มาบอกว่ามีน้ำข้างหน้า บ่เชื่อดอก บ่เชื่อยักษ์ พากันไปเลยบัดนี้ ยักษ์มันก็หายไป พวกนี้ฉลาด ยักษ์ว่าพวกนี้ฉลาด พอไปฮอดกลางทะเลทราย มันก็ค่ำพอดี พัก ตื่นขึ้นเช้ามา แจ้งหูตามาปุ๊บ เห็นเกวียนฮ้าง เห็นเกวียนไอ้ที่พ่อค้าก่อนน่ะ มาขายของน่ะ บ่ได้กลับบ้าน ตายกองกันอยู่ ยักษ์กินเบิด เหลือแต่โครงกระดูก ก็เลยเก็บสัมภาระในเกวียนที่พ่อค้าชุดแรกขึ้นใส่เกวียนกลับบ้าน บ่ไปดอกว่าซั่น ทางนี้มันกันดาร ยักษ์กินคนว่าซั่น บ่มีน้ำ พากันกลับบ้าน บ่ได้ไปค้าขาย เห็นบ่ ขนของพวกพ่อค้าเกวียนชุดก่อนน่ะกลับบ้านเลย มาตั้งหลักใหม่ นี่คือคนหัวดี เห็นบ่ ชุดของพุทธเจ้า นี่คือว่าอย่าหวังน้ำบ่อหน้า เฮ็ดหยังก็ตามห้ามหวังน้ำบ่อหน้า โยมพ่อโยมแม่คือกัน เขาบอกว่าทางหน้ามีผลไม้เด้อว่าซั่น อย่าไปเชื่อ อย่าไปเชื่อเขา อย่าไปไว้ใจทาง อย่าวางใจคน นะ ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน เขาว่า ฉะนั้นให้เฮาระวัง นี่ล่ะประเด็นสำคัญคือให้โยมฮู้เท่าทันธรรมไว้ ฮู้เท่าทันความคิดไว้ ความคิดเฮาเนี่ย มัน 108 ประการ มันปรุงแต่งได้ คันบ่มีความคิดมันก็ปรุงแต่งบ่ได้ แม่นบ่ล่ะ ปรุงแต่งสิ่งบ่ได้ ในตอนกลางเว็นนี่ก็เว้าถึงการระลึกถึงความตายนะครับ เดี๋ยวสิต่อกันในเรื่องของแนวคิดทฤษฎีและการงานวิจัยที่เกี่ยวข้องการศึกษาแนวทางดำเนินชีวิต ในสังคมยุคใหม่ เดี๋ยวอาตมาสินำมาเว้าให้ฟังนะครับ ในมีโอกาสได้มาขึ้นไลฟ์เว้าให้ฟังนี่ก็โยมก็ตั้งใจฟังกันแล้วกัน ไผสิเฮ็ดหยังก็ตามเด้อ พระก็ดี โยมก็ดี ผู้ใดปฏิบัติได้จังใดก็จังซั่นล่ะ เพราะว่าก็แผ่เมตตาแล้วตั๊ว กรรมเป็นแดนเกิด กรรมเป็นที่ระลึก กรรมเป็นเผ่าพันธุ์ ทุกคนมีกรรมเป็นแดนเกิดเบิด ผู้ใดก็หนีกรรมบ่ได้ ผู้ใดสร้างกรรมไว้หลาย ก็รับกรรมหลายล่ะ กรรมหนัก ผู้ใดสร้างกรรมบ่ดีไว้ก็รับกรรมบ่ดีน่ะ ซั่นล่ะ เพิ่นก็บอกซั่น ตัวไผตัวมัน เห็นบ่ เพิ่นจังตั้งขึ้นมา ตนแลเป็นที่พึ่งของตน พระคือกัน โยมคือกัน คันปฏิบัติดี ปฏิบัติชอบ มันบ่มีสิ่งใดมาแผ่วพานดอก บ่ล่ะ บ่มีสิ่งใดมากวน บ่มีสิ่งใดมาแผ่วพานดอก เนี่ย อยู่กับเฮาเบิดเลย บุญบาป พระอรหันต์ พระนิพพาน อยู่ในตัวตนของเฮาเบิดเลย บ่ได้อยู่ที่อื่น อย่าไปตามหาบัณฑิต บัณฑิตภายนอก บัณฑิตภายในอยู่ที่ตัวเฮา โยมพ่อโยมแม่ มันบ่ได้อยู่ที่อื่น บ่ต้องไปวิ่งหาพระอรหันต์ดอก ตัวเฮานี่แหละคือพระอรหันต์ ถ้าเราปฏิบัติดี ปฏิบัติชอบ อยู่ในศีล กินในธรรม นั่นล่ะคือพระอรหันต์ บ่ต้องไปตามหาเด้อ พระอรหันต์บ่มีแล้ว สิไปทำบุญทำทาน ปรารถนาจะเห็นพระนิพพาน จะเห็นพระอรหันต์ บ่เห็นดอก คันตัวเฮาบ่ปฏิบัติ ต้องตัวเฮาปฏิบัติเท่านั้นจั่งสิเห็น ผู้ใดก็ตาม พระก็ตาม โยมก็ตาม เจ้าปฏิบัติบ่ได้ ถือบ่ได้ เจ้าก็บ่เห็นละ บ่เห็นเป็นพระอรหันต์ละ บ่เห็น เจ้าก็อยู่ส่ำนั้นล่ะ ไปส่ำนั้นล่ะ บ่มีผู้ใดเป็นอรหันต์เด้อ อาตมาก็บ่ได้เป็นเด้ แต่ว่าเว้าให้ฟัง เว้าให้ฟังว่ามันต้องเป็นแบบนี้ แฮ่งปฏิบัติ แฮ่งเห็นหลาย แฮ่งหลับตาสมาธิ แฮ่งเห็นหลาย เห็นหยังบัดนี้ เห็นความชัดเจนของชีวิต แน่ บ่ได้เห็นผู้อื่นเด้ สิเว้าให้ฟัง ยิ่งปฏิบัติมากเท่าไหร่ ยิ่งเห็นมากเท่านั้น คือเห็นอะไรล่ะ เห็นความเป็นจริงในชีวิตของเฮาว่ามันเกิดขึ้นมาแล้วมันเป็นจั่งใด เห็นความแก่ ความชรา เห็นความอ่อนเพลีย เห็นทุกอย่างในตัวเฮาเนี่ย เห็นบ่ ยิ่งปฏิบัติยิ่งเห็นหลาย ยิ่งหยุดคิดเท่าใดแฮ่งสิเห็นหลาย บ่แม่นไปเห็นผู้อื่นเด้ บ่แม่นเฮาสิไปเห็นผู้อื่นเด้ บ่แม่น พวกปฏิบัติเห็นผู้อื่นนี่บ่แม่น มันไม่ใช่ ไปเห็นจิตของผู้อื่น ไปเห็นวาระจิตของผู้อื่น มันบ่แม่นนักปฏิบัติ นักขี้โกงตัวนี้ นักตั๋วตน นักต้มตุ๋นตัวนี้ พุทธเจ้าถึงบอก อย่าหลอกตนเอง ให้เห็นในปัจจุบันเนี่ย เฮาปฏิบัติต้องเห็นในปัจจุบัน บ่แม่นเห็นผู้ เห็นตัวเฮาเนี่ย ตัวเฮามันเจ็บมันปวดส่ำใด ลุกก็โอย นั่งก็โอย เห็นบ่ เจ้าสิไปหาไสพระอรหันต์ มันอยู่นำตัวเฮานี่ตั๋ว กินหลายก็เป็นทุกข์ กินน้อยก็เป็นทุกข์ เห็นบ่ มันเห็นในตัวเฮาเบิดตั๋ว บวชมาก็คือกัน คันบ่อยากให้คนว่าก็อย่าไปขับรถตั๋ว คันบ่อยากให้คนว่าก็อย่าไปเล่นบั้งไฟตั๋วพระ คันบ่อยากให้คนเว้า บ่คนติฉินนินทา สื่อสารบ้านเมือง สื่อข่าวสารเขาสิออกมา พวกสื่อข่าวสื่อหยังเนี่ย ถ้ามันดีเขาก็ออกสื่อดีล่ะ ถ้ามันบ่ดีเขาก็ออกสื่อบ่ดีล่ะ แต่ว่าพระเฮาเนี่ย ต้องปฏิบัติกำชับเจ้าของให้มันอยู่ในกรอบในเขต เขาจั่งสิบ่ออกสื่อทางที่บ่ดี พอเขาออกสื่อมาปุ๊บ ข่าวพระข่าวเจ้ามา พากันตีโพยตีพาย พากันว่าเขาทำลายศาสนาพุทธ บอกว่าหยุดทำลายศาสนาพุทธนะโยม ก็จะเฮ็ดให้เขาออกสื่อ คันพระปฏิบัติดีอยู่ในกรอบในเขต เขาบ่ออกสื่อดอก เขาบ่ได้โทษสื่อเด้ พวกสื่อเนี่ย พวกสื่อข่าวเนี่ยเขาทำหน้าที่ เขาเป็นหน้าที่เขาต้องหาข่าว เห็นปะ เขาเป็นหน้าที่ของเขา แล้วเราก็ทำหน้าที่ของเราให้มันดี ไปโทษเขาไม่ได้เด้ เขาไปค้นวัด ไปตรวจวัด ตรวจนั่น คันบ่มีกระแสเขาบ่ไปตรวจดอก เขาไปตรวจ ไปดูแลพระสงฆ์องค์เจ้า ข้อยว่าดีเด้ เขาไปตรวจเพื่อเอาความบริสุทธิ์ เห็นบ่ บ่ต้องไปย้าน นี่ ปีนี้พระโดนสึกเท่าไหร่นี่ แค่ปีเดียวนี่ ยังบ่ถึง 70 ยังบ่ถึง 2,170 เลย แค่ 69 68 นี่ เรื่องข่าวพระนี่เต็มบ้านเต็มเมือง ย้อนหยัง ย้อนพระบวชมาบ่ศึกษา บ่เรียน บ่ปฏิบัติ บ่ขจัดขัดเกลากิเลสของเจ้าของ บ่พิจารณาตนเอง บ่ปริมาณตนเอง ว่าผิดหรือถูก บ่รู้ตัวตน หลงอำนาจ หลงตัวเอง มันก็เลยเฮ็ดให้สื่อข่าวสารบ้านเมืองเขาออกมา วิจงวิจารณ์พระ เฮ็ดให้คนชาวพุทธนี่ละเอียนไปเบิด กูบ่อยากเข้าดอกวัด กูบ่อยากกราบพระ กูเห็นพระกูซังเด้ เพิ่นลางคนว่า เห็นบ่ กูบ่อยากไปวัดดอกว่าซั่น พระเฮ็ดผิดเขาก็บ่อยากไปวัด โอ้ย กูเซาไปวัดแต่มื้อนี้ล่ะ ว่าซั่นว่า พระเฮ็ดเสียหลายโพด เสียไปนำกันเบิด สิ่งที่เราจะแก้ไขคือแก้ที่ตัวเรา พุทธเจ้าสอนเด้ บ่แม่นอาตมาสอนเด้ พุทธเจ้าบอกว่า สิ่งที่เราจะแก้เนี่ย แก้ให้ชาวพุทธมาทำบุญทำทานคือเก่านี่ คือแก้ที่ตัวพระ บ่แม่นแก้ที่ศาสนาเด้ แก้ที่ตัวพระ พระที่เคยเฮ็ดผิดแบบนั้นก็บ่ต้องไปเดินตามฮอยเขา รับเงินเก็บเงินสะสมไปซื้อรถซื้อนั่นซื้อนี่ให้พี่น้อง บ่ต้องไปดำเนินแบบนั้น ตัวนั้นหยุด อันนั้นมันเสียไปแล้วน่ะ มีเงินเป็นแสนเป็นล้านเป็นหมื่นเป็นแสนเป็นล้านเนี่ย มีสีกามาหลอกมาต้ม บ่ต้องไปเดินแบบนั้น เฮาเปลี่ยนใหม่ เปลี่ยนระบบของการเดินพระใหม่ โยมก็สิศรัทธาคือเก่า โยมก็สิเข้าวัดฟังเทศน์ฟังธรรมคือเก่า เชื่อบ่ คันตราบใดที่พระบ่ปฏิบัติแบบใหม่เนี่ย ก็สิอยู่แบบนี้ล่ะ ก็สิมีข่าวพระอยู่จั่งซี้ตลอดเลย เอา เจ้าสิกวาดล้างเบิดบ่ เอา เท่าไหร่อะ 3-4 หมื่นกว่าวัดในประเทศอะ เอาเฉพาะวัดที่ถูกต้องนะ ยังไม่นับ ยังไม่รวมสำนักสงฆ์นะ ยังบ่ทันรวมที่พักสงฆ์ สำนักสงฆ์ อยู่ในที่สาธารณะ อยู่ในที่ สปก. ก็ตาม ยังบ่ทันรวมเด้ เฉพาะวัดที่ถูกต้องเนี่ย นับตั้งแต่วัดอาตมาขึ้นไปละ อยู่ในสังกัดของประเทศ 40,000 กว่าวัด มีชื่อตาม มีทะเบียนวัด มีเลขที่วัด มีทะเบียนวัด ถูกต้องตามกฎหมาย เห็นปะ เนี่ย เฉพาะวัดถูกต้องนี่ ตรวจให้เบิด เห็นปะ ตรวจให้เบิด วัดถูกต้องเนี่ย แล้วค่อยไปไล่ที่พักสงฆ์ สำนักสงฆ์ ไปตามขั้นตอน คันบ่กลั่นกรองตัวนี้ มันก็สิบ่ได้ มันก็สิบ่มีข่าวพระขึ้นมา พระอยู่แบบใดก็ตาม จั่งใดก็ตาม ไปตรวจสอบให้เบิด พระหัวดื้อ พระหัวรั้น จับสึกให้เบิด พระบอกบ่ฟัง สอนยาก ติดวงติดยา สึกให้เบิด บ่ต้องเอาไว้ เอาสั้นเลยเด้ คันบ่เคร่งครัดตัวนี้ คือจบไปเลยสัตว์ คือจบไปเลยล่ะ เฮาเนี่ย พวกเฮาเนี่ยไปบ่รอดดอก พระทำอาหารกินเองก็ผิดวินัยอีก พระทำอาหารแจกญาติแจกโยมให้กิน ผิดศีลอีก ผิดวินัยอีก พระไปแจกของให้คนทุกข์คนยาก ผิดวินัยอีก มันมีแต่แนวผิด โยมเขาไม่ต้องการแบบนั้น เราก็เปลี่ยนพฤติกรรมของพระใหม่ เปลี่ยนใหม่ เฮ็ดให้ถืกใจโยม เป็นหยังจะเฮ็ดถืกใจโยมติ เพราะพวกเฮานี่อาศัยโยม เฮาบ่ได้อาศัยผู้ใดเด้ ญาติธรรมทั้งหลายทั่วโลกเลย ทั่วราชอาณาจักรนี่ เราอาศัย เราเป็นพระสมณะ เราเป็นสมณะสารูปเนี่ย เราอาศัยโยม สิไปบริพาทโยม ไปด่าโยมจั่งซั้นสิบ่ได้ ผิด ผิดหลักเลย บ่มีในพระไตรปิฎก บ่มีในพระธรรมคำสอนของพุทธศาสนา พุทธเจ้าบ่เคยด่าไผเด้ บ่เคยด่าโยมเด้ แม้แต่เขาอิจฉา เขากลั่นแกล้งแค่ไหน เราก็ยอมตาย เอาชีวิต ให้เฮาเป็นจั่งซั้นนะ เห็นบ่ เนี่ย มันเป็นจั่งซั้นเด้ โยมพ่อโยมแม่ อาตมาเว้าไปตามความเป็นจริงเด้ว่า คันเฮาบ่กำชับ เฮาบ่ปฏิบัติพระสงฆ์ใหม่นี่ โอ้ย เจ้าสิอยู่แบบเก่านี่ล่ะ เอา เลื่อนตำแหน่ง ขอสองเลื่อนสอง ขอสองเลื่อนสอง อยู่ที่ตลอด เป็นกิเลส เป็นกิเลส อยากสิเป็นจั่ง บวชมาบ่กี่พรรษา อยากสิเป็นตาใหญ่ เห็นบ่ กิเลสได้พาไปนั่นน่ะ บ่แม่นแนวอื่นเด้ บ่ทันรู้นิติภาวะซ้ำ บางคนน่ะ บางรูปอ่ะ บวชเข้ามาทำตัวเป็นเกจิ ทำตัวเป็นอาจารย์พุ้นน่ะ โอ้ เบิ่งมาดพุ้นน่ะ มีขี้เกียจซ้ำบ่ บ่มีซ้ำ เห็นบ่ บ่ได้อยู่พบกับความลำบากตรากตรำอิหยังเลย บ่ได้อดทนเลย บ่ได้ผ่านร้อนผ่านหนาว คือจั่งพระเขาอยู่โดนๆเลย บวชเข้ามาปุ๊บ อยากสิเป็นตาใหญ่ อยากสิเป็นตานั่นตานี่ โอ้ย ข้อยก็ง่าย นี่คือกิเลส กิเลสพาไป สังคมก็เลย สังคมพระ สังคมโยม มันก็เลยอยู่ยาก อยู่ลำบาก ถามว่าอาตมาลำบากบ่ บ่ อาตมายิ้มสู้อย่างเดียว บ่ลำบาก สันโดษ บ่ได้เดือดร้อน อันนี้เว้าสู่ฟังเด้ เห็นข่าวนะ เห็นข่าวสารบ้านเมืองมันมาจั่งซี้ก็เว้าสู่ฟัง จั่งงานอาตมานี่ มีคนนิมนต์ก็ไป บ่มีก็อยู่วัด ไปตามกิจนิมนต์ ตามวาระภารกิจ จั่งซั้นเด้ มันบ่ได้เสียชาติเกิดเด้ บวชมา ศึกษาเรียนนั่น เพิ่นนิมนต์ไปเทศน์ก็ไป เพิ่นบ่นิมนต์ก็อยู่วัด ดูแลเสนาสนะ มีพระลูกวัดดูแลซ่อย ปัดใบมงใบไม้ซ่อย นั่น เป็นจั่งซั้นเด้ คนเฮา บ่ได้ไปหวังหยังดอก เราอยู่กันแค่ไม่กี่ปีโยม นี่ก็ครึ่งค่อนคนแล้ว 60 กว่าปีแล้ว 50 กว่าปีแล้ว ค่อนคนไปแล้ว เฮาสิต้องการหยังอีก ถามเจ้าของมึง ต้องการหยังอีก อายุมาฮอดปานนี้แล้ว เฮาต้องการหยัง ถามเจ้าของเด้ พิจารณาเจ้าของทุกมื้อ ต้องการหยังอีก สิเอาหยังอีก อยากได้เงิน เอาไปหยัง ไปเฮ็ดหยัง ไปให้ไว้ถ้าให้หมอ ค่ารักษา ค่ายูก ค่ายา หาเจ็บเป็นเอ็นอุ่นพุ้นน่ะ ตอนเฒ่าตอนแก่ ผู้ลางคนเฒ่าแล้ว 60 70 ยังมีกิเลส ยังมีตัณหา ความคิดปรุงแต่ง เอาลูกเอาหลานเป็นลูกเป็นเมีย ลูก 20 ลูก 31 รุ่นลูก เมียน่ะ เมีย 31 ปี เมีย 20 ปีก็มี 70 80 พวกนี้ตัณหากลับ แทนที่สิหันหน้าเข้าสู่ธรรม เข้าสู่พระนิพพาน เข้าสู่ธรรมความสงบ กลับไปเอากิเลส เอาความหมกมุ่น ไปเอากิเลสมัวหมอง เฮ็ดให้เจ้าของนี่บั่นทอนชีวิตลง บางคนรวย มีเงินเป็นแสนเป็นล้าน ได้เมียสาวส่ำน้อย รุ่นลูกรุ่นหลานมา พอมาอยู่บ่กี่มื้อกี่เดือนกี่ปีตาย โอนเงินทรัพย์สินเงินทองให้เขา อันนั้นก็ถือว่าได้บุญหลาย เขาก็ไปเอาผัวใหม่ เอาคนหนุ่มๆ ผิดหวังซ้ำเฒ่าก็มี สารพัดสารเพ คนในโลกนี่ ก็เลยบอกว่าเป็นโลกสมมุติ เป็นโลกมายา เราอยู่กันแค่โลกมายา คันตามความคิดบ่ทัน มันก็สิปรุงแต่งไปในรูป กลิ่น รส เสียง พุ้นนั่นล่ะ โผฏฐัพพะน่ะ ธรรมารมณ์โดยใจน่ะ คือความคิดมันหยุดความคิดบ่ได้ เฒ่าแก่แล้วน่ะ แทนหน้าเข้าวัดเข้าวา หน้าที่มาบวชมาหยัง ปฏิบัติบำเพ็ญศีลภาวนาต่ออายุของเจ้าของ กลับไปหาเด็กน้อย เฒ่าหูหวายเขาว่า เยอะแยะไปหมด เนี่ย เต็มบ้านเต็มเมือง โอ้ย ข้อยก็งึดหลาย จั่งใดจั่งบ่เบิด ไฟจั่งมาหลายแท้ ผู้ลางคน 70 80 ปีก็ยังมีไฟตัณหาครอบงำอยู่ ขนาดเฮาอายุ 50 60 เฮายังขนาดนี้ เฮายังปฏิบัติอยู่ในศีลอยู่ในธรรมอยู่นี่ มันก็ดับไปเองดอก ไอ้เรื่องกามฉันทะนี่ อาตมาว่า มันดับไปเอง คันปฏิบัติมันดับไปเอง มันเกิดบ่ได้ดอก กามมันสิเกิดขึ้นมาได้เนี่ย ความกำหนัดขัดเคืองเกิดมาได้ ก็ต้องระงับมันลงด้วยสมาธิ ด้วยเจริญกรรมฐาน วิปัสสนากรรมฐาน มันก็สิดับของมัน ผู้ใดที่มันมีความกำหนัดหลายๆ นี่ มาปฏิบัติ นั่งสมาธิฆ่ามันลงไป อย่าไปต่อยมัน อย่าไปจับมัน ปล่อยให้มันอยู่นั่นล่ะ มันอยากลุกให้มันลุกอยู่นั่นล่ะ ปล่อยมัน ให้มันตายโลด บอกมันเลยมันตายโลด เนี่ย เรื่องนี้อาตมาเคยเว้าให้ฟังหลายเทื่อหนึ่ง เรื่องที่พระบวชใหม่ไปปฏิบัติธรรมนำหลวงปู่แหวนนะ องคชาตมันตื่นขึ้นมานี่ เพิ่นว่า หลวงพ่อพุทธทาสบอก เอาเข็มจิกมันเลยว่าซั่น เข็มจิกเข้าไปในองคชาต หดลงต่อยอเลย ปานดักแด้ มันขึ้นมาอีก ทั่งลงไปอีกว่าซั่น หลวงพ่อลาวเว้าตรงๆ เลยเด้ ทั่งลงไปเลยว่าซั่น เอาไปเอามามันก็เจ็บดูต่อดูมันก็บ่ขึ้นแล้วบาดนี้ มันก็บ่ขึ้นแล้ว องคชาตมันก็ดับเลยบาดนี้ ลงไปเลยบาดนี้ มึงจะรอดบ่ว่าซั่นวะ มันเป็นจั่งซั่นเด้เดี๋ยวนี้ มันต้องหาทางกำจัดมันให้ได้เด้ มันบ่แม่นว่าสิปล่อยตามอำเภอใจเด้ ตามอารมณ์บ่ได้เด้ ทุกคนมันมีกิเลส มันมีกาม มีความกำหนัด ทุกคนเลย คนในมนุษย์โลกเนี่ย เพราะยังมีกิเลสอาสวะอยู่ ถึงจะบวชมาก็ตามยังเป็นปุถุชน มีกิเลสอาสวะเหมือนกับโยมเหมือนกัน ทุกคนน่ะ ถ้าบ่ฮู้จักความ ถ้าบ่มีวิธีกำจัด มันก็สิไปตามอำเภอใจ เฮ็ดให้ผิดพลาดไปทั่วแล้ว เฮ็ดให้ตามอำเภอใจเจ้าของไปทั่วแล้ว คันเจ้าบ่มีวิธีกำจัดชีวิตของเจ้าเนาะ แล้วแต่กรรมไผกรรมมันน่ะ เห็นบ่ มันมีพามันตามอำเภอใจ เห็นบ่ มีเงินปึ๊บไปเที่ยวคาราโอเกะ ไปเที่ยวนั่นเที่ยวนี่ ขับรถไปเที่ยว เห็นบ่ ตำรวจพ้อเขาพ้อส่งเทิงเสื้อเทิงจีวร กลางคืนเปลี่ยนชุด ขับรถไปเที่ยวผับเที่ยวบาร์ เห็นบ่ มันสมควรบ่ เขาจับได้อายคนบ่ พ่อแม่พี่น้องวงศ์ตระกูลได้อายคนบ่ เจ้าว่า ลูกเต้าเหล่าหลานไผมาเฮ็ดแบบนั้น บาปหนาสาหัส เห็นบ่ บ่ย้านบาปย้านกรรม ไปเฮ็ดจั่งใดเฮ็ดจั่งซั้น พระพวกนี้เป็นพวกอลัชชี พวกนี้จับสึกให้เบิด บ่ให้อยู่ สึกแล้วยึดใบสุทธิไปเลย เผาไฟทิ้งไปเลย บ่ต้องให้อยู่ บ่ต้องให้บวช บวชไสประกาศบอกเลย ไม่ต้องไปรับบวช เที่ยวบวชเที่ยวสึกบ่ได้ ทำผิดแล้วต้องอยู่ตามผิด ซี้นะ ต้องกำจัดตัวนี้ให้ได้ การระลึกถึงความตายนี่สิมีประโยชน์ สิมีประโยชน์ได้ก็ต้องมีลักษณะทั้งสามนะครับ ทั้งสามดังกล่าว เว้าเรื่องความตายจักหน่อยก่อน มันยังบ่ทันจบ เดี๋ยวค่อยไปขึ้นในสภาพสังคมยุคใหม่ จั่งที่ถูกหลักพุทธศาสนา แล้วก็คุณค่าหลาย แต่ถ้าหากว่าบ่พิจารณาให้ถูกต้อง ดังที่กล่าวมาแล้วนั้น ถึงแม้พิจารณาถึงความตายก็บ่เป็นกรรมฐาน แต่เป็นอย่างอื่นไปเลย เช่น เมื่อระลึกถึงความตายของคนที่เฮาฮักหลาย เฮาชอบหลาย คนที่เรารักพลัดพรากจากเราไปเนี่ย ก็อาจสิเศร้าโศกเสียใจ หลายก็ได้ น้อยก็ได้ อาจสิเศร้าโศกเสียใจเป็นของธรรมดา คือพ่อแม่นึกถึงความตายของลูกที่ตัวเองฮัก ลูกตายนะ แล้วก็ฮ้องไห้ เศร้าโศกเสียใจอาลัยอาวรณ์ แบบนี้มันก็ผิดเด้ พุทธเจ้าว่า เพราะว่าการระลึกถึงความตายนั้น ต้องเกิดการสังเวชสลดใจ ต้องให้เป็นกรรมฐานคือสังเวชสลดใจ บ่เสียใจ อันนี้จั่งสิต้อง บ่ต้องเสียใจ บ่ต้องไปฮ้องไห้ บ่ต้องไปเศร้าโศก พุทธเจ้าว่า มันจั่งสิถูกต้อง พอฮู้ความจริงของชีวิตแล้ว จิตใจก็เข้าสู่ความสงบ คันฮู้ความเป็นจริงของชีวิตแล้ว จิตใจมันก็สิเข้าสู่ความสงบ หรือว่าบางคนเนี่ยอาจสิเกิดการยินดีขึ้นก็ได้ เมื่อระลึกถึงความตายของศัตรูคู่เวรของเจ้าของ เช่นระลึกถึงความตายของคนที่เฮาเกลียด เฮาซัง แล้วดีใจ เพราะอยากให้เขาตายมาโดนแล้ว เห็นเขาตายปุ๊บ คนที่เฮาซังเนี่ย ตายโลด เกิดมาตายแล้วตายอีกโลด ที่ถืกคนตายที่ คนที่เฮาซังเนี่ยตายนี่ เฮาก็สิซ้ำเติมเขาแบบนั้น แม่นบ่ล่ะ เพราะว่าอยากให้เขาตายมาโดนแล้ว คนที่เฮาซังนี่ ฮู้สึกดีใจบาดนี้ ที่ศัตรูของคนตาย ที่ศัตรูที่เป็นศัตรูกับเฮาเนี่ย เป็นคนตาย จั่งซี้ก็บ่ถืกเด้ พุทธเจ้าว่า ไปซ้ำเติมเขาบ่ได้ มีเด้ แล้วก็เคยได้ยินพร้อม คนที่เกลียด คนที่ซังอะ ที่ตายไปนี่ไปซ้ำเติมเขามีเด้ บ่แม่นว่าบ่มีเด้ อาตมาได้ยินเด้ ได้ยินคนเว้าอยู่ พุทธเจ้าบอกว่า อย่างนี้มันไม่ถูก เพราะว่าบ่ได้เกิดความสังเวชสลดใจ มันบ่ถืก มันบ่ได้เกิดความสังเวชสลดใจเลย มันไปซ้ำเติมเขา บ่ล่ะ หรือว่าบางคน อาจสิเกิดฮู้สึกซื่อๆ เฉยๆ ก็ได้ เมื่อระลึกนึกถึงความตายของคนที่บ่เกี่ยวข้องกับตน คือกับสัปเหร่อ คือสัปเหร่อที่เห็นศพอยู่ทุกมื้อ ก็รู้สึกว่ามันชินชากับการตาย กับคนตาย สัปเหร่อมันเห็นดุ เห็นศพดุ มันก็เลยเฉยๆ เด้ เฉยๆ บ่สลดใจ บ่สังเวช บ่สลดใจ เนี่ย มันเห็นดุ เห็นคนตายดุ สัปเหร่อเด้ ก็เลยบ่ย้าน บ่สลดใจ พระเจ้าก็เลยบอกว่า แบบนี้ก็บ่ถืกอีก สัปเหร่อก็เฮ็ดบ่ถืกอีก พุทธเจ้าว่า เพราะหยังติ เพราะบ่เกิดธรรมะ เพราะมันบ่เกิดธรรมะ หรือบางคนอาจสิเกิดความสะดุ้งย้านขึ้นมาก็ได้ เมื่อนึกถึงความตายของเจ้าของ คือคนที่ถืกเขานำไปฆ่า เห็นปืนหรือว่าเห็นดาบที่เขายกขึ้น ที่สิฟัน ที่สิฆ่าเฮานี่ก็ย้านละเด้ สะดุ้งย้านละเด้ สะดุ้งย้าน จั่งซี้ก็บ่ถืก พุทธเจ้าว่า แบบนี้ก็ไม่ถูกเหมือนกัน การระลึกถึงความตายที่ถูกต้องนี่ โยมพ่อโยมแม่ ต้องประกอบไปด้วยลักษณะสามประการ ที่อาตมาได้กล่าวมาแล้วข้างต้นว่า การระลึกนึกถึงความตายว่า มรณัง มรณัง เนี่ย ที่เพิ่นบอกว่า มรณัง มรณัง ใจสิสงบได้ไว จำไว้เด้อ นั่งสมาธิก็ มรณัง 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 หันใจเข้ามรณัง หันใจออกมรณัง มรณัง มรณัง นี่คือการระลึกนึกถึงความตาย ด้วยการเจริญกรรมฐาน ด้วยการเจริญภาวนา ท่านทั้งหลายก็ลองทดสอบเบิ่งก็ได้ เวลาที่นอนในคืนนี่แหละ ญาติโยมก็ลองทดสอบเบิ่งเด้อ นอนทดสอบเบิ่ง ภาวนา มรณัง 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 ก่อนสินอน ลองทดสอบเบิ่ง อาตมาเฮ็ดทุกอย่างล่ะ บวชมานี่เด้อ เพ่งกสิณ เพ่งอาโป เอาเทียน เฮ็ดทุกอย่าง เฮ็ดเพื่อให้มัน หาทางให้มันสงบจิตนะ ให้จิตมันสงบ เพราะว่าอาตมาทำบาปมาหลาย ตอนที่เป็นคฤหัสถ์ ตอนที่เป็นฆราวาส ทำบาปมาหลาย คันว่าวิญญาณบ่มี คันว่าบาปกรรมบ่มี อาตมาบ่เชื่อดอก เพราะว่าอาตมาเชื่อว่าบาปมี บุญมี กรรมมี เชื่ออีหลี ค่อยบวช ซั่นเด้บาดนี้ แต่ก่อนอาตมาเป็นคฤหัสถ์เนี่ย ก็คือโยมล่ะ ฆ่าสัตว์ตัดชีวิต แต่อาตมานี่ฆ่าสัตว์ใหญ่เด้บาดนี้ อยู่โรงฆ่าสัตว์ ฆ่าสุกร บ่รู้ว่าจักกี่ล้านตัว พันตัว อยู่บางพลีใหญ่ ผู้ใดเคยเห็นอาตมาที่เห็นอยู่ บางพลีใหญ่ ตั้งแต่สมัยตอนอายุ 17 ปี 17 18 ปี ไปส่งแถวตลาดพระโขนง ตลาดหยังนะ ตลาดสดพระโขนง พระประแดง ไปส่งทั่วกรุงเทพฯ ล่ะไป บ่อนที่เขาจัด พอมาบวชปุ๊บ สุกรเนี่ยมันสิลอยมาเด้ มันสิแบบว่าจิตมันชิดนะ มันสิเป็นภาพนิมิตของหมูเนี่ยเต็มไปหมดเลย นั่งจั่งใดก็นั่งบ่ได้โยม ไปศึกษาหลวงพ่อใดก็ ไปปฏิบัติกรรม ไปศึกษาเพิ่น เพิ่นก็บอกว่า พยายาม พยายามแผ่เมตตา พยายามแผ่เมตตาให้เขาไปเรื่อยๆ มันก็มาเรื่อยๆ มาเรื่อยๆ มาบ่หยุดบ่ขาด นอนก็บ่ได้ ฆ่าเขาหลาย เขาจะเอาคืนนะ อันนี้คันว่ามัน คันบ่เชื่อก็เป็นตาเชื่อนะ เป็นตาเชื่อ คันบ่เป็นเชื่อก็เป็นเชื่อ มันกรรมอีหลีเด้อ เขาต้องมาเอาเฮาไปคือเก่าน่ะ เฮาต้องเห็นกรรม เฮาต้องยอมรับ คันตราบใดที่เฮาบ่ยอมรับสิ่งที่เฮาทำน่ะ มันบ่ดับ หลวงพ่อว่ามันบ่ดับ เจ้าต้องยอมรับ เจ้าต้องเสียสละชีวิตให้เขา หลวงพ่อว่าเข้ากรรมฐานปุ๊บ อ่ะ อยากได้ชีวิตก็มาเอา อยากได้หยังมาเอาเลย เอาชีวิตไปเดิมพัน นั่งกรรมฐานเนี่ย เอาชีวิตไปเดิมพัน บอกว่า เฮาเคยฆ่าสัตว์ตัดชีวิต เฮาเคยทำร้ายผู้ใดก็ตาม นั่งสมาธิปุ๊บ เขาสิมาเอาชีวิต ให้เอาเขาไป เอาไปเลย ให้เขามาเอาเลย เขาสิเอา ให้เขาไปเลย เอาไปเลย ชีวิตนี้ไม่เสียดาย เสียสละแล้วเจ้าค่ะ หลวงพ่อบอก อธิษฐานจิต สมาทานจิตนี่ เสียสละเลย เนี่ย อยู่มาได้ฮอดปานนี้คือเสียสละ เสียสละชีวิต ให้กับสรรพสัตว์ที่เราทำ ที่เราฆ่า การเสียสละชีวิตเนี่ย ฮู้บ่ว่าเป็นการแบบแผ่เมตตาให้เขา เขาเห็นเฮากล้าเฮ็ด กล้าทำ กล้าสู้ กล้านั่งปฏิบัติ ปวดหนอ เจ็บหนอ เมื่อยหนอ มันผ่านตัวนี้ ผ่านร้อน ผ่านหนาวปุ๊บ สัตว์ที่เขาจองเวรเฮา มันลดลง มันลดลง ลดลง เพิ่นว่า มันค่อยหายไป หายไป จนกระทั่งทุกมื้อนี้ หายเบิด บ่มีมาหาอาตมาเลย ไอ้เจ้ากรรมนายเวรเนี่ย บ่มีเลย ไอ้ที่เป็นหมูเป็นหยังที่เคยฆ่ามานี่ บ่มีมาจักเทื่อ ได้พรรษา บวชมาได้ฮอดพรรษา 10 ปืดนี่ เริ่มหาย พรรษาที่ 5 บ่หายดอก พรรษา 2 พรรษา 3 บ่หาย เต็มเลย โอ้ย อยู่เกือบบ่ได้ อยู่เกือบบ่ได้ เพราะว่ามัน เขาสิเอาคืนนะ เขาเอาชีวิตคืน หลวงพ่อก็บอกว่าสู้ไป สู้ไปเลยว่าซั่น อาตมาเลยออกล่าปริวาสเลยบัดนี้ ปริวาสกรรมบ่ได้ไป ไปเลย บ่ได้มีตำแหน่ง ไปเลย ไปตะพื้ตะพื้ ไปศึกษา ไปปริวาส นี่ล่ะ พยายามละ พยายามเสียสละหลายๆ มันก็เลยเบา เบา เบาลง ลดลง ลดลง นั่นคือเจ้ากรรมนายเวร เห็นบ่ เฮาต้องสู้ตัวนี้ สู้ตัวนี้ให้ได้ จั่งค่อยสิเบิดกรรม เพิ่นว่า มันเกิดขึ้นได้ บัดนี้มาเรียนพระไตรปิฎก ว่าพุทธเจ้าว่า มันเกิดขึ้นได้ มันก็ดับได้ อะไรก็ตาม กรรมก็ดี เวรก็ดี ถ้าเรายังไม่หยุดจองเวร มันก็จะไม่ระงับ พุทธเจ้าสอนแม่นอีหลี อาตมาเลยเชื่อว่ากรรมมี บุญมี บาปมี มีจริง คันเฮาหยุดจองเวรเขาปุ๊บ เขาก็บ่จองเวรเฮา มันดับไปเลย พุทธเจ้าเลยบอกว่า สิ่งนี้มี สิ่งนี้จึงมี อะไรมีอะไรจึงมี แค่นี้ล่ะ ฮู้เลย เห็นก็สักว่าเห็น รู้ก็สักว่ารู้ ใครปฏิบัติยังไงก็ตาม เห็นก็สักว่าเห็น รู้ก็สักว่ารู้ แค่นั้น มันก็เกิดขึ้น มันก็ดับไป มันเกิดได้ มันก็ดับไป บ่แม่นเฉพาะร่างกายเฮาเด้ สิ่งที่เฮาจะต้องเจอเนี่ย ปัญญามันสิพาไปนะครับ มันจะรู้เฉพาะตนนะครับ รู้เฉพาะตน เนี่ย พาเฮาคันปฏิบัติ คันอยู่ปฏิบัติดีๆ มันสิบ่มีเรื่อง สิบ่มีข่าวสารนั่นข่าวสารนี่ออกมาให้คนให้สื่อเห็นดอก คันอยู่ในขอบในเขต คันอยู่แบบบ่ผิดสมณะสารูป เว้าง่ายๆ ว่าสิ่งใดที่มันผิดตาโยมอะ เฮาก็ถอย ต้องโยมติเตียนเนี่ย คันไปโยมติเตียนปุ๊บเนี่ย คันติเตียนหลายเทื่อต่อหลายเทื่อ เฮาต้องถอยเด้ เฮาต้องแก้ไข เราเป็นบุคคลของประชาชน เราต้องแก้ไข แก้ไขตัวเฮา ทำตัวให้คนได้กราบได้ไหว้แหม เป็นพระนี่ต้องทำตัวให้คนได้กราบได้ไหว้ อย่าทำตัวให้คนซัง อย่าทำตัวให้คนบ่กราบ ต้องเบิ่งสมณะสารูปเจ้าของว่าเฮ็ดจั่งใดคนจั่งสิไหว้ เฮ็ดจั่งใดคนจั่งสิศรัทธา เห็นปะ นั่นคือการปฏิบัติของพระสงฆ์ ต้องทำตนให้สมควรกับเขากราบเขาไหว้ เขาเข้ามาให้ฉัน เฮ็ดให้มันดี กตัญญู ตั้งไว้เลย กตัญญู เฮ็ดจั่งใดก็ได้ ข้าวน้ำซ้ำปลาที่โยมให้มา อย่าเฮ็ดผิดแผกแหวกแนว เขาก็สิบ่กราบบ่ไหว้เฮานะ ฉะนั้นก็ฝากถึงพระภิกษุหลายๆ รูปนำกันเด้อ เพื่อนสาธมิก อันที่มันผิดที่โยมเตือนเฮานี่ หยุดเซาเฮ็ดซะ หยุดคิด หยุดเซา หยุดทำ มันก็สิ สิ่งหลายๆ ก็สิ่งดีๆ ก็สิเข้ามาคือเก่า โยมก็สิมาไหว้ มากราบมาไหว้ มาวัดมาวาคือเก่า คันตราบใดที่พวกเฮาบ่ปฏิบัติให้เขาเห็นเนี่ย เขาก็บ่กราบบ่ไหว้ เขาก็สิบ่เข้าวัดแหละ สิไปว่าโยมบ่เข้าวัด บ่ใส่บาตร บ่แม่นเด้ อยู่กับตัวเรา หลวงพ่อองค์หนึ่งที่บอกว่า โยมถ้าไม่ใส่บาตรไปด่าโยมอีก บ่ใส่บาตร ไปด่าโยมบักนั่นบักนี่ คือบ่ใส่บาตร นี่ ไปเว้าโยมเห็นบ่ ไปปริพาชโยม มันผิดสมณะสารูปแล้วนะ ผิดวาจาด้วย ผิดวาจาด้วยเด้นั่นน่ะ เขาจะใส่บ่ใส่ เจ้าไปออกปาก ไปว่าเขาบ่ได้ ไปบังคับเขาบ่ได้ ศาสนาพุทธไม่ได้บังคับคนทำบุญ ศาสนาใดก็ตามบ่บังคับดอก มันแล้วแต่ศรัทธา ความเลื่อมใส ความศรัทธา เจ้าของปฏิบัติให้เขาศรัทธาบ่ เฮ็ดให้เขากราบบ่ เฮ็ดให้เขาไหว้บ่ เขาจั่งสินับถือ เจ้าสิไปบังคับเขา ต้องมามนต์ข่อย ต้องมากราบข่อย ต้องมาศรัทธาข่อยเด้อ ข่อยเป็นพระครูซั่น บ่ได้ พวกเจ้าหลงอำนาจ หลงยศถาบรรดาศักดิ์ หลงเจ้าของ หลงตัวเอง หลงอำนาจในยศถาบรรดาศักดิ์ เป็นพระครูแล้วก็ย่างยกไหล่ จะให้คนมากราบมาไหว้ คนมานั่นมานี่ มันบ่ใช่ เนี่ย ในศาสนาพุทธไม่มีนะ คนที่หลงอำนาจอะ ไม่มี ไร้ศีลธรรม ไร้คุณเมตตา ข่อยจั่งบอกว่า แฮ่งบวชโดน แฮ่งตาฮู้หลาย แฮ่งตาฮู้ แฮ่งตาอ่อนน้อม ไหว้ฮอดเณรอาตมานี่ เว้าซื่อ ลางเทื่อ เณรมันตัวใหญ่เด้ ว่าแม่นพระ เณรตัวใหญ่ พระไหว้เณร ผมเป็นเณรตัวอาจารย์ บ่เป็นหยังดอก มันไหว้ไปแล้ว เอาคืนบ่ได้ดอก มันคนอ่อนน้อมถ่อมตน มันคนอยู่ในความกิริยามารยาท เว้ากับโยมก็ครับ ไอ้แค่เว้ากับโยมครับนี่มันก็ผิดติพระ ข่อยถามว่ามันผิดวินัยข้อใดซั่นเด้ มันเป็นวาจาที่สุภาพ วาจาที่สุขุม เราก็เป็นคน พระก็เป็นคน บ่แม่นพระอิฐพระปูน ลางเทื่อโยมพ่อเอิ้นครับ เจ้าสิไปถือตนถือตัวว่าเจ้าเป็นพระแล้วเจ้าสิเว้ากับไผแบบบ่ม่วนบ่ได้ติ เจ้าสิเว้าบ่ครับบ่ได้ติ ใช้วาจาเนี่ยครับ คำวาจานี่ คันวาจาดีเนี่ย เอา มันดีเบิดครับ ดีเบิด พุทธเจ้ายังบอกว่าสำรวมวาจาเด้ ดีกว่าสิไปออกกูมึงเด้ล่ะ เว้ากับคนนั้นคนนี้ เด็กน้อย ครับ ครับ เว้ากับเพิ่นต้องเว้าดีๆ เว้ากับญาติกับโยม มันบ่ผิดวินัยผิดศีลดอก มันบ่เป็นบาปดอก แค่วาจา เว้าม่วนๆ เป็นพระเว้าม่วนๆ ไม่ไปเว้าแบบบ่ม่วน เขาเคยนับถือติ มันเป็นซั่น ต้องใช้วาจา เพราะสำรวมในวาจา กิริยามารยาท อากัปกิริยาต้องดี ต้องสำรวม ยืนเดิน แม้แต่พูดก็ตาม เว้ากับไผก็ตาม เว้าให้มันม่วนม่วนโลด มันจั่งสิแก้ไขตัวเฮาได้ แต่เด้ มันเป็นจั่งซั่น การพิจารณาเรื่องความตายต่อ การพิจารณาเรื่องความตายนี่ก็บอกให้แล้วเนาะ บ่แม่นเฉพาะที่ให้เกิดสมถกรรมฐานเด้ คือทำใจให้สงบอย่างเดียวเด้ แต่ให้เป็นวิปัสสนาไปนำ วิปัสสนาญาณอะ พิจารณาไปนำ คือให้เห็นความจริงของชีวิตว่า ชีวิตนี่บ่เที่ยงแท้แน่นอน เป็นทุกข์ นี่ เขาปฏิบัตินี่ เขานั่งกรรมฐานเพื่อหยัง ให้เห็นความเป็นจริง ขอบคุณ ขอจอขอใจเด้อ ให้เห็นความเป็นจริง ชีวิตเนี่ยเห็นความเป็นจริงคือ ชีวิตนี้ไม่เที่ยง เป็นทุกข์ แล้วก็เป็นอนัตตา บ่มีหยังเป็นของเฮาซั่นเด้ อันนี้ทั้งพระเด้อ โยมก็ฟังได้กันละ ทั้งพระก็ฟังได้ บ่มีหยังเป็นของเฮา ภาวนามรณัง มรณัง หายใจเข้า มรณัง หายใจออก มรณัง แน่ กลับไปกลับมานี่ คือการระลึก คือการนั่งสมาธิระลึกนึกถึงความตาย ใช้คำว่ามรณัง มรณัง มรณัง คำเดียว จิตมันก็สิสงบ เห็นปะ จิตสิสงบ อ้าว คืนนี้เด้อ ก่อนสินอน ลองเบิ่งเด้อ คุณโยมพ่อโยมแม่เด้อ ลองเบิ่ง ให้ทดสอบเบิ่งก็ได้ เมื่อปรารถนาให้ใจสงบ ก็ภาวนาว่ามรณัง มรณัง มันก็สิสงบ อย่าไปคิดว่า เองตาย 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 อย่าไปคิด อย่าไปคิด หรือคนนั้นคนนี้ตาย อย่าไปคิด บ่ต้องคิดจั่งซั้น พุทธเจ้าว่าบ่ต้องคิดแบบนั้น เฮานี่ล่ะตาย ตัวเฮาเนี่ย ภาวนามรณัง มรณัง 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 หันใจเข้ามรณัง หันใจออกมรณัง เฮานี่ล่ะตาย พุทธเจ้าว่าเฮานี่ล่ะสิตาย เองตายเนี่ย เมื่อภาวนามรณัง มรณังเนี่ย ความเกลียด ความซัง ความวุ่นวายในจิตในใจต่างๆ เนี่ย มันก็สิลดลง มันก็สิลดหย่อนผ่อนโทษลง เบาไป หายไป หายไป เบิด เห็นปะ มันก็สิเบิดเด้บัดนี้ เบิดเลย มรณัง หายใจเข้ามรณัง หายใจออกมรณัง ระลึกถึงความตาย มันบอกตัวเองว่า เองตาย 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 คือตัวเฮานี่ตาย มันบ่ตายดอก แต่ว่ามันเป็นสัจธรรมของพุทธเจ้าสอน มันบ่ตายดอก อาตมากับภาวนาคือกัน มรณัง มรณังคือกันล่ะ 100 รอบ 1,000 รอบคือกันล่ะ ก็บ่ตายเด้ล่ะ มันให้จิตสงบครับ จิตใจมันสิบ่วุ่นวายในสิ่งต่างๆ ความคิดต่างๆ มันสิฮู้ทัน แล้วมันสิบ่ปรุงแต่งหยังขึ้นมาเลย คันไปปล่อยตามความคิดนะ คันคิดบ่ทันความคิดนะ มื้ออื่นเช้าก็สิคิดเด้ บวชมาปุ๊บ โอ้ย อยากสร้างนั่น อยากสร้างนี่ อยากเฮ็ดนั่น อยากเฮ็ดนี่ ไปขอเงินคนนั้น นั่น ความคิดไปแล้ว ความคิดสร้างสรรค์ไปแล้ว ตามความคิดบ่ทัน มันก็เลยเป็นทุกข์ พุทธเจ้าสอนว่าให้เราหยุดคิด ใครที่หยุดคิดได้คนนั้นคือพระอรหันต์นะ คือเห็นพระอรหันต์ เห็นเราตถาคต พุทธเจ้าสอนแบบนั้นแหละ คือหยุดคิด ถ้าเฮาระลึกมรณังได้ ความวุ่นวายในจิตในใจ ความฟุ้งซ่าน มันก็ลดลง เบาลง เบาลงไปเรื่อยๆ จนกระทั่งดับสิ้นไปเลยโยม หน้าที่ทั้งสี่ประการที่กล่าวมาแล้วข้างต้นนั่นโยม รวมทั้งเบิด รวมอุบายวิธีต่างๆ ทั้งเบิดเลยเด้ ที่อาตมาบอกมา เป็นหน้าที่ของชาวพุทธผู้มาในงานศพทั้งเบิดเลยเด้ ที่ว่าฟังตั้งแต่ไล่แรกอะ เป็นหน้าที่ของชาวพุทธที่มางานศพ ที่มาในงานศพ ถ้าผู้มาในงานศพทำหน้าที่เหล่านี้เพียงข้อใดข้อหนึ่ง หรือว่าทำได้ทั้งเบิดทั้งสี่ข้อ ก็ถือว่าบ่เสียทีที่เป็นชาวพุทธที่มาในงานศพ นี่เว้าในเรื่อง ชาวพุทธที่มาในงานศพมีหน้าที่อะไรบ้างที่พูดมาตั้งแต่ไลฟ์ก่อนนะ ย่อมได้คุณค่าของชีวิตที่เฮาเกิดเป็นมนุษย์อย่างมากมายมหาศาล เห็นบ่ ที่ทำได้เด้ เดี๋ยวทำได้ในงานศพของชาวพุทธ มีคำถามคำหนึ่งบอกว่า ตายแล้วนำอีหยังไป มีคำถามคำหนึ่ง คนเฮาตายไปแล้วนำอีหยังไปแน่ เอาอะไรไป นำอะไรไปได้ พอตายแล้วนำอะไรไปได้ แท้จริงทุกคนเกิดมาแล้วสิต้องบ่ายหน้าไปหาความตายเบิดทุกผู้ทุกคน เดินตรงไปหาความตายเบิด บ่ถอยหลังกลับ คือกับดวงอาทิตย์นะครับ คือกันกับดวงอาทิตย์ ซึ่งมันขึ้นทางทิศตะวันออก แล้วมันก็บ่ายหน้าสู่ทิศตะวันตก แล้วก็บ่หวนหลังกลับ แล้วก็ลับขอบฟ้าหายไปในที่สุด นั่นคือดวงอาทิตย์ ดังนั้นเมื่อความตายใกล้เข้าถึงแล้วเนี่ย โยมพ่อโยมแม่ เฮาก็สิขอร้องผัดเพี้ยนต่อพญามัจจุราช คือความตายว่า อย่าฟ้าวพาชีวิตของข้าพเจ้าไปเสียก่อน อย่าฟ้าว ร้องขอมัจจุราช ข้าพเจ้ายังบ่อยากตาย คือจั่งคำนี้ เป็นคำที่พุทธเจ้าสอนโดยตรงเลย ที่อาตมาเว้าตอนที่อาตมาไปอยู่เรือ อยู่เรือประมงหาปลา ตอนที่เป็นคฤหัสถ์ ตกลงน้ำ คำนี้แหละ คำที่อาตมาเว้าเนี่ย ข้าพเจ้ายังบ่ทันอยากตาย ข้าพเจ้ายังบ่ทันอยากตาย ภาวนาไปเลย ภาวนาในทะเลเนี่ย ข้าพเจ้ายังบ่ทันอยากตาย ข้าพเจ้ายังบ่ทันอยากตาย ภาวนาประมาณสามสี่เทื่อห้าเทื่อ ลอยคออยู่กลางทะเล คำนี้แหละครับ ที่อาตมาเว้าอยู่ในกลางทะเล ที่ไปตกทะเล ไปเป็นเรือประมงหาปลา เห็นปะ คำนี้แหละ ข้าพเจ้ายังบ่ทันได้สั่งพ่อสั่งแม่ สั่งน้องสั่งนุ่ง นี่คำที่สอง คำหนึ่งนี่คือข้าพเจ้ายังบ่ทันอยากตาย คำที่สองคือข้าพเจ้ายังบ่ทันสั่งพ่อสั่งแม่ สั่งน้องสั่งนุ่ง คันคนมีเมีย คันคนมีเมียไปตกน้ำทะเล ไปใกล้สิตายนี่ มัจจุราชสิมาเอาชีวิตเนี่ย คนมีเมียก็สิบอกว่า ข้าพเจ้ายังบ่ทันได้สั่งลูกสั่งเมีย อย่าฟ้าวเอาชีวิตข้าพเจ้าไปเถิด นี่ ตัวนี้คำหนึ่ง คำหนึ่งเนี่ยบอกว่า บ่ทันได้สั่งลูกสั่งหลาน คันคนมีลูกมีเมียนะ คนบ่ทันมีลูกมีเมียก็บ่ทันได้สั่งน้องสั่งนุ่ง บ่ทันได้สั่งพ่อสั่งแม่ ก็เว้าไปจั่งซี้นะ เห็นปะ นี่คือคำหนึ่ง ยังบ่ได้สั่งสมเสบียงคือบุญกุศล ก็ว่าไป สำหรับเดินทางไปในภพหน้าให้เพียงพอ ก็ว่าไป บ่ทันได้สร้างบุญ บ่ทันได้ทำบุญทำกุศลเด้อ เสบียงบุญบ่ทันมี ข้าพเจ้าบ่ทันอยากตาย ว่าซั่น คนเฮาสิขอร้องแบบนี้ทุกคน แต่ว่าพระพุทธเจ้าบอกว่า สิขอร้องอ้อนวอนส่ำใดก็ตามซ่าง โยมพ่อโยมแม่ มันก็บ่ฟังเฮาเลย มัจจุราช สิใช้อำนาจเงินหรืออำนาจอาวุธ หรือว่าเวทมนต์กลคาถาใดๆ ก็ตาม ต่อความตายก็บ่ได้ เอามาต่อ เอามาเป็นพยานก็บ่ได้ คันถึงคราวเด้ อันนี้พูดถึงคนที่ยังไม่ถึงคราวตาย ก็จะไม่วายชีวา ดังเช่นอาตมาเนี่ย ไปตกอยู่น้ำทะเลกลางทะเลอินโดนีเซีย อินโดจีน ไม่ถึงคราวตายไม่วายชีวา คันตายสิบ่ได้มานั่งเทศน์ให้ฟังอยู่นี่หรอก ชีวิตจริงของอาตมาเนี่ย ลำบากแสนสาหัสสากรรจ์ ไปเป็นเด็กชาวประมง ตกน้ำทะเล ปลาฉลามตอนนะ แต่ช่วงระยะนั้นฉลามยังไม่ออกนะ ฉลามมันสิออกหากินประมาณ 9 โมง 10 โมง ไปถึงบ่าย 3 บ่าย 4 มันก็เข้าไปนอน ไตเว้าให้ฟังเด้ ช่วงอาตมาตกมันช่วงตกตี 5 ช่วงที่ปล่อยอวนพอดี ตกลงกลางทะเลตี 5 จากตี 5 มาฮอด 8 โมง จักชั่วโมงโยม ตี 5 6 โมง 7 โมง 8 โมง 4 ชั่วโมง อาตมาลอยคออยู่กลางทะเล 4 ชั่วโมง เว้าคำเดียวนี่แหละ ข้าพเจ้ายังบ่อยากตาย ข้าพเจ้ายังบ่ได้ทำบุญ ข้าพเจ้ายังบ่ทันได้สั่งพ่อสั่งแม่ สั่งน้องสั่งนุ่ง ข้าพเจ้ายังบ่ทันอยากตาย กลับไปกลับมาวนอยู่ซั่นล่ะ อยู่ในกลางทะเล แล้วนึกถึงคุณพ่อคุณแม่อันดับแรก บ่ได้ระลึกนึกถึงผู้ใดเลย พอภาวนาคำบุญนี่จบเบิดปึ๊บ เสียงหวูดเรือมาเลย แตรเรือเปิดหาเลย เปิด เขาวนเรือกลับมา เอาอาตมา วนเรือกลับมา เขาก็โยนลูกโป่งให้ อาตมาก็ฮ้องไห้อยู่ดอก เกือบตาย ฟื้นขึ้นมา ชีวิตเป็นชีวิตใหม่ เขาว่า คิดว่าตายคืนหลับไป ตกกลางทะเล 4 ชั่วโมงเนี่ย โยมพ่อโยมแม่คิดเอาโลด ที่ได้มาเป็นพระอยู่นี่ ถือว่าบุญหลายเด้ เนี่ย อาตมาเลยอยากทำคุณงามความดี ประวัติ ชีวประวัติของอาตมามันหลาย ส่วนที่เกิดได้ใหญ่มาจนอายุจนฮอด 60 เนี่ย 50 60 นี่ ถือว่าเป็นชีวิตที่โชกโชนพอสมควร ประวัติศาสตร์ สู่ประวัติศาสตร์โชกโชนพอสมควร สร้างหนังสร้างละครได้เรื่องสองเรื่องพุ้นล่ะ ชีวิตของอาตมานี่เร่ร่อนไปจั่งใดนะ ติดตามไว้ ชีวประวัติของอาตมาสิเว้าสู่ฟังหลายๆ นะ มันแม่นเล่นๆ เด้ ความเป็นจริงก็คือความเป็นจริง เฮาสิอ้อนวอนต่อ มีคาถาไปเสกไปหยังต่อมัจจุราชก็บ่ได้เด้ เพราะว่าความตายมีอำนาจ พาชีวิตมนุษย์เนี่ย และสัตว์ไปทุกมื้อทุกมื้อ ตายทุกมื้อเด้ คนเฮาบ่แม่นว่าสิบ่ตายเด้ มื้อนี้ตายเท่าใด สัตว์ในสรรพสิ่งสรรพสัตว์ในโลกนี่ ตายจักว่าจักแสนจักล้านจักพันโต และมนุษย์ก็ตายจักว่าจักคนมื้อนี้ จังหวัดนั้น อำเภอนั้น เห็นบ่ ตายจักว่าจักคนมื้อนี้ เกิดนี่เด้อบัดนี้ เกิดกับตายพร้อมกันเลยเด้ ผู้คลอดโรงพยาบาลก็จักว่าลูกไผหลานไผแล้วเต็มอยู่โรงพยาบาล มื้อละ 10 มื้อละ 20 มื้อละ 100 มื้อละ 1,000 เกิดขึ้นคือกัน ตายเกิด เวียนตายเกิดอยู่คือกัน มื้อนี้ มื้อเดียวเนี่ย บ้านเฮาบ่มีคนตาย แต่ทางอื่นมีคนตาย เห็นบ่ หมุนเวียนกันสิ ตายทุกมื้อ เกิดทุกมื้อ พุทธเจ้าสอน แม่นอีหลีบ่ แม่น สรรพสัตว์น้อยใหญ่เฮาหากินเนี่ย เขาเกิดมาเป็นอาหารเฮาเนี่ย ศาสนาอิสลามบอกว่า ฆ่าไก่บาปบ่ เอาไก่ไปตีกันบาปบ่ ศาสนาอิสลามบอกว่าไม่บาป เพราะเขาเกิดมาเป็นอาหารของมนุษย์ ฆ่าสัตว์ตัดชีวิตบาปบ่ ไม่บาป เพราะเขาเกิดมาเป็นอาหารของมนุษย์ เมื่อมนุษย์ใช้กรรม เมื่อมนุษย์ตายไปแล้วต้องไปใช้กรรม คือไปเกิดเป็นสัตว์ตัวนั้น เป็นเจ้ากรรมเวรตัวนั้น ให้เขาฆ่าเหมือนกัน อิสลามที่จั่งซั้น แต่ศาสนาพุทธเรามันกลับกัน ฆ่าสัตว์บาป ศาสนาอิสลามฆ่าสัตว์ไม่บาป ไปศึกษาเด้อ คันว่าอาตมาบ่จริง เขาถือว่าเป็นสัตว์ที่เกิดมาเป็นอาหารของมนุษย์ หั่น เห็นบ่ มันคิดบ่คือกัน คนเกิดแต่ละมื้อทุกมื้อทุกมื้อทุกมื้อ มื้อหลายๆ คน คนตายทุกมื้อทุกมื้อทุกมื้อ มื้อหลายๆ คนตาย คนคลอดลูกอยู่โรงพยาบาลก็หลาย คนป่วยก็หลาย เห็นบ่ เกิดแก่เจ็บตาย เห็นในปัจจุบัน เห็นในปัจจุบัน ตายทุกมื้อ เกิดทุกมื้อ สัตว์คือกัน ปูปลานาน้ำ นกหนูปูปีกกัน ตายทุกมื้อ เกิดทุกมื้อคือกัน คนก็ทำลาย คนก็ไปล่าสัตว์ตัดชีวิต ยิงนก ยิงกะปู ยิงหยังไปกิน เขาก็เกิดใหม่ นกอยู่ในฮังในหยังก็ไข่ก็ออกมา เกิดใหม่อีก เป็นแบบคือมนุษย์เลยในโลก แต่ละมื้อแต่ละมื้อเนี่ย มันสิเกิดตาย เกิดดับ เกิดดับจั่งซั้นตลอด ตลอด บ่แม่นว่าบ่ตายเด้ ตาย แต่ว่าบ่แม่นเฮาตาย ผู้อื่นตาย เนี่ย เกิดดับ เกิดดับอย่างเงี้ยอยู่ตลอด เห็นบ่ พุทธเจ้าเพิ่นตรัสไว้มันถืกเบิดล่ะ ให้เฮาคิดจั่งซั้น ให้คิดเห็นปัจจุบันนะ แล้วก็เมื่อความตายมาถึงเข้าแล้ว เฮาสิต้องทิ้งทุกสิ่งทุกอย่างไว้ในโลกนี้ เพราะมันเป็นสมบัติประจำโลก บ่มีไผนำอิหยังติดตัวไปได้เลย ทั้งคนที่เฮาฮัก ทั้งคนที่เฮาซัง เฮาต้องจากกันไป ทรัพย์สินเงินทองสมบัติทุกสิ่งทุกอย่าง ก็ต้องถิ่มไว้ในโลก แม้แต่ร่างกายของเฮานี่ ซึ่งเฮาฮักที่สุด ก็พาไปบ่ได้ เฮามาตัวเปล่า เฮาก็ต้องไปตัวเปล่า พุทธเจ้าว่า แม่นบ่ แต่สิพาไปได้ก็แต่บุญกับบาปเท่านั้น ที่เฮาเฮ็ดไว้ ที่เฮาทำไว้ โยมพ่อโยมแม่ เพิ่นได้บอกว่า นี่คือกฎธรรมชาติของชีวิตทุกชีวิตที่เกิดในโลกนี้ นี่คือกฎของธรรมชาติของชีวิตในโลกนี้ ทุกคนนะครับ เพิ่นจะบอกว่า อย่ามัวผัดวันประกันพรุ่ง อย่ามัวรอผัดวันประกันพรุ่ง แหม คำนี้มันเห็นได้ยินกันหลายแล้วเด้ อย่ามัวรอเด้อ ผัดวันประกันพรุ่งเด้อ นี่พุทธเจ้าสอนคำนี้หลายแล้วเด้ อีกประการหนึ่ง เฮาสิตายเมื่ออายุเท่าใด ยามใด เมื่อใด ด้วยโรคอีหยัง แล้วก็ตายบ่อนใด ด้วยอาการจั่งใด เฮาบ่สามารถที่อาจฮู้ล่วงหน้าได้เลย นี่ประเด็นหนึ่ง เห็นบ่ บ่สามารถที่ฮู้ล่วงหน้าได้เลย สิตายหม่องใด สิตายยามใด บ่ฮู้เด้ เป็นหยังว่าบ่ฮู้ติ มีพ่อใหญ่หนึ่งไปนา ไปจักตอกอยู่นา ตายอยู่นา นั่น ฮู้แต่หม่องเกิด ฮู้แต่บ่อนเกิดกับมื้อเกิด แต่ว่าหม่องตายบ่ฮู้ บ่ฮู้เลย ไผก็บ่ฮู้ ทุกคนเลย ยกเว้นพุทธเจ้า ฮู้ว่าจะตายที่ไหน จะปรินิพพานตรงไหน จะละสังขารตรงไหน รู้พุทธเจ้าองค์เดียวเท่านั้น แต่พวกเราชาวพุทธ ไม่ว่าจะเป็นพระสมณะสารูปทุกรูปในโลกเนี้ย หรือญาติโยมสาธาริกชน ผู้ชมคนธรรมดาในโลกเนี้ย ไม่รู้ที่ตาย ไม่รู้เลย ว่าจะไปเกิดไหน จะไปตายไหน บ่ฮู้เลย เห็นบ่ เฮาอาจสิตายเมื่อตอนเกิดมาเป็นเด็กน้อยก็ได้ ผู้ลางคนก็ตายตั้งแต่อยู่ในท้องแม่ เพราะว่าแช่น้ำคร่ำ แม่นบ่ล่ะ น้ำคร่ำ สำลักน้ำคร่ำ ที่นะ ผู้เฒ่าเว้าให้ฟัง ก็ได้ตาย บางคนก็คลอดลูกออกมาก็ตาย 2 เดือนตาย 3 เดือนตาย ตายแต่ตอนเด็กน้อย เห็นบ่ มันไม่รู้ที่ มันไม่รู้หม่องตาย บ่รู้หม่องตาย บางเทื่อก็ 40 50 ตาย หรือว่าวัยชราก็ตาย อันนี้คือตามอำนาจแห่งกรรมที่เราทำไว้โยม ทำไมถึงตายกลางวัยกลางคนก็มี ตอนแก่ชราก็มี อันนี้คือขึ้นอยู่กับสิ่งที่เราทำไว้ คือกรรมนะครับ สิ่งที่เราทำไว้ คือกรรมที่เราทำไว้ เราไม่อาจจะทราบได้เลยว่าจะจากโลกนี้ไปเมื่อไหร่ ด้วยเหตุนี้เองพระพุทธเจ้าจึงตรัสเตือนให้เรารีบเร่งทำคุณงามความดี เช่น คิดว่าค่อยทำเมื่อแก่ เมื่อรวย เพิ่นก็บอกว่า อย่ารอผัดวันประกันพรุ่ง อย่าได้รอผัดวันประกันพรุ่ง มันสิเฮ็ดให้เฮาเสียใจ อย่าไปรอว่าเฒ่าก่อน แก่ก่อน แม่บอกลูกสาวว่า มึงไปวัดแทนกูแน่ มื้อนี้กูไปบ่ได้ ไปฟังเทศน์ฟังธรรมนะอีหล่าเอ้ย บอกลูกสาว ลูกสาวบอกว่า ข้อยบ่ทันเฒ่าแม่ ข้อยบ่เข้าวัดดอก เอา มันเป็นหยัง แม่ก็เลยว่า มันเป็นหยังมึงจั่งบ่อยากไป ข้อยบ่ทันเฒ่าแม่ ข้อยเลยบ่อยากเข้าวัด เป็นหยังจั่งต้องจำเป็นต้องเฒ่า แม่ว่า วัดเขาให้แต่ผู้เฒ่าไปพุ้นนะ นี่คือความเข้าใจผิด ไปมึงก็จะไปแต่งตัวบ่แม่นติล่ะ พระกับพระคนหนุ่มอยู่วัด พระก็มีกิเลส พระกับคนคือกัน บ่แม่นพระอิฐพระปูน มึงก็แต่งตัวมาเรียบร้อยตั๊ว มึงก็ใส่เสื้อ มึงก็จะไปใส่คอกว้างตั๊ว แม่ก็สอนลูก กางเกงผ้าถุงผ้าสิ้น มึงก็อย่าไปใส่เขินติล่ะ ใส่ปิดตุ้มน่องพุ้นตั๊ว แม่ก็สอนลูก ลูกก็บ่เอาความ ไปจังหันไปหยังก็แต่งตัวบ่แม่น ใส่กางเกงขาสั้น ไปนั่งตรวจน้ำตรวจหยัง พระก็เหลียวตั๊ว พระก็บ่แม่นพระอิฐพระปูน พระก็แนมเบิ่งตั๊ว บ่มีไผสิไปสำรวมได้ สำรวมตรงสำรวมตา เห็นของแปลกๆไปแน่ คนก็คนขาวนำ พระก็บ่สำรวมแล้วบัดนี้ เกิดกิเลส เกิดความกำหนัด ไปมาไปมามันก็ปฏิพัทธ์รักใคร่ เอาไปเอามามันก็เป็นไปทำนองเดียวกัน ทำนองเก่า เกิดความปฏิพัทธ์รักใคร่ บัดนี้ผู้หญิงก็เลยบ่อยากไปวัด ผู้หญิงผู้สาวเด็กน้อย ก็เลยบ่ไป ไปปุ๊บก็ย้านพระมัก ก็เว้าแม่ฟัง ข้อยบ่อยากไปดอก หลวงพี่นั่นเหลียวโพด เพิ่นว่า หลวงพี่นั่นเหลียวแต่หนู หนูบ่อยากไปดอกแม่ เพิ่นว่า เหลียวก็ซ่างเพิ่นเปียง เพิ่นว่า แม่ว่า ไอ้ผู้แม่ก็บอกให้แต่ลูกไป นี่คือประเด็นหนึ่งที่คนหนุ่มบ่อยากมาวัด คนหนุ่มสาวๆ คนสาวๆบ่อยากเข้าวัด เพราะมันยังไม่แก่ คันคนแก่ไปปุ๊บ พระมันบ่มีบ่อนเบิ่ง มีแต่คนชรา มันก็บ่มีความกำหนัด บ่มีความปฏิภาณ หรือบางคนก็เป็นบ้า เอาผู้เฒ่าก็มีพระน่ะ บวชมาตั้งแต่โดนไปเอาผู้เฒ่า เอาเมียผู้เฒ่าก็มี 60 70 ก็เอาไปอยู่นำกัน มันเป็นบ้าตัณหากลับ มันบ่ได้พิจารณาว่าสังขารร่างกายเหี่ยวย่น สิ่งปฏิกูล สิ่งอสุภะมันบ่ได้พิจารณา พระพวกนี้ปฏิบัติซื่อๆ เวลาความอยากความกำหนัดเกิดขึ้นมา มันเอาบ่อยู่ ไอ้พวกพระพวกนี้ ปฏิบัติไปปฏิบัติไป เวลานั้นกามฉันทะขึ้นมา มันก็เลยเป็นไปจังซั่น เห็นบ่ เป็นไปปึ๊บ ขนาดมียศถาบรรดาศักดิ์ มีงานตามใจเจ้าของ ตามอำเภอใจ ตามอารมณ์ ก็เป็นไปซั่นแหละ ผิดไปซั่น เสียไปซั่นอีก เขาก็เลยบ่อยากไปวัด เห็นบ่ คนก็เลยไม่อยากไปวัด ทีนี้มายามลูกใหญ่เบิดแล้ว หรือว่าเมื่อประสบความสำเร็จในชีวิตแล้วเนี่ย พอความตายบ่รอไผ แล้วก็บ่ฟังเสียงคัดค้าน แล้วก็ขอร้องของไผ บ่ฟังเลย บ่ว่าคนนั้นสิมีบุญวาสนาหรือยิ่งใหญ่เพียงใดก็ตามซ่าง ดังพุทธภาษิตในคัมภีร์ธรรมบท ขุททกนิกาย ขุททกนิกายว่า อัจเฉวะ กิจจะมาตัปปัง โก ชัญญา มรณัง สุเว นะ หิ โน สังครันเตนะ มหาเสเนนะ มัจจุนา ซึ่งแปลความว่า ฟ้าวทำความดีเสียแต่ในมื้อนี้ ในวันนี้ ใน ณ ที่นี้ ไผล่ะ สิฮู้ว่าความตายสิมาถึงในวันมื้ออื่น ในวันพรุ่งนี้ เพราะว่าเฮาทั้งหลายบ่อาจทัดทาน หน่วงเหนี่ยว ต่อพญามัจจุราช คือความตายที่มีอำนาจมากหลายนั้นได้เลย นี่คือคำแปลนะครับ บ่สามารถที่ไปเหนี่ยวรั้งได้ คันมันมาถึงแล้ว นี่คือพระดำรัสเตือนของพระพุทธเจ้า คือพระคำตรัสเตือนของพระพุทธเจ้า ที่เตือนทุกคนให้ฟ้าวทำความดีนั่นล่ะ บ่ให้มัวรอผัดวันประกันพรุ่ง เพราะว่าชีวิตนี่บ่เที่ยงแท้แน่นอนนะครับ อันใดเลย เที่ยงแท้แน่นอนอันใดเลย เกิดขึ้นแล้วดับไป เพิ่นว่า ความดีพุทธเจ้าทรงมุ่งหมายให้เฮากระทำนั่นก็คือ บุญนั่นล่ะ โยมพ่อโยมแม่ บุญ บุญ บุญนั่นล่ะ คันว่าเรื่องบุญนี่ ผู้ลางคนก็สิบอกว่า ผมบ่ทันมีเงิน บ่ทันไปเฮ็ดดอกหลวงพ่อ ให้ผมมีเงินก่อน ผมจั่งสิไปทอดสังฆทาน ไปถวายภัตตาหารเด้อ มาบอกอาตมา อาตมาก็เลยว่าบุญนั่นพุทธเจ้าสอนว่า บ่แม่นเรื่องเงินดอก บ่ได้เอาเงินไป โอ้ นั่นล่ะ บ่ได้เอาเงินไปทอดสังฆทาน บ่ได้เอาเงินไปถวายพระดอกโยม มันบ่แม่นบุญ นั่นจะไปซื้อบุญ อย่านำกิเลสไป เงินคือวัตถุอนามาตย์ เป็นวัตถุที่มีกิเลส โยมน่ะถือได้ แต่พระน่ะถ้าเอามาแล้วมันก็ ให้มากเกินไปก็เป็นกิเลส ให้น้อยก็เป็นทุกข์ เอาที่สบายใจ เอาตามเจตนานั่นแหละ บุญเนี่ยมันจะทำได้ก็เพื่อว่า โยมพ่อต้องรักษาศีล โยมพ่อต้องบ่เคียด บ่ด่า บ่โกรธ เขาด่าหยังโยมพ่อก็ต้องนิ่งเด้ บ่เคียด บ่โกรธเขา บ่ฆ่าสัตว์ชีวิต สมาทานศีลไปได้ คันเจ้ารักษาศีลได้ภายในมื้อนี้ นับตั้งแต่วินาทีตื่นนอน ข้าพเจ้าสิสมาทานศีลห้าเด้อ มื้อนี้เบิดมื้อ สิบ่ฆ่าสัตว์ชีวิต สิบ่ด่าลูก บ่ด่าเมีย บ่ทำผิดศีลในข้อใดข้อหนึ่ง ข้าพเจ้าสิตั้งอยู่ในสัจจะอธิษฐานนี้ โยมพ่อตื่นขึ้นมาสมาทานเลย สมาทานว่า ข้าพเจ้าสิบ่ฆ่าสัตว์ชีวิต สิบ่กินของที่เป็นหยังที่ว่าเป็นเนื้อดิบเนื้อสัตว์ กะสมาทานไปเลย สิบ่โกรธ สิบ่ด่าผู้ใดทั้งหมดทั้งสิ้น ลูกหลานก็ตาม ที่ยิ้มแย้มแจ่มใส ที่เฮ็ดดี นั่นคือบุญครับ บ่ต้องใช้เงิน นั่นแหละคือบุญ พุทธเจ้าสอนแค่นั้น ซึ่งว่ามาโดยย่อก็คือพยายามให้ทาน รักษาศีล ตัวหลักเลย บุญกิริยาวัตถุ 10 แต่ว่าย่นย่อมาแค่สามข้อใหญ่ๆ ในหลักพระพุทธศาสนาก็คือ การรักษาศีล การให้ทาน แล้วก็เจริญภาวนา เจริญภาวนาก็ระลึกนึกถึงความตาย มะรัง มะรังนั่นล่ะ ที่อาตมาบอกนั่นล่ะ เฮ็ดตามความสามารถเด้ อย่าไปเฮ็ดฝืนความสามารถของเจ้าของ หรือสิเว้าอีกอย่างหนึ่งก็คือ พยายามเว้นจากความชั่วทั้งหลายทั้งปวง ทำแต่บุญ ทำแต่กุศล คุณงามความดีนั่นน่ะ แล้วก็ทำจิตใจของตนให้สะอาดผ่องใส หรือว่าง่ายๆ ก็คือ พยายามเอาจุดเสียคือความชั่วออกจากตัว อันใดมันเสียในตัวเฮา จุดเสียจุดบอดนะ พยายามเอาออก คิดหาเบิ่งในตัวเฮามีหยังเสียเนี่ย อันตัวใดที่มันเสีย นั่นล่ะพยายามเอาออก นั่นล่ะบุญมันก็สิเกิด บุญก็สิเกิดขึ้นทันที เมื่อล่ะ ปหานกิจ พยายามเอาส่วนดีคือบุญกุศลใส่ตัว ภาวนาจิตให้มันหลายๆ ไว้ คือเจริญภาวนา ภาวนาจิตเฮาให้มันหลายๆ ไว้ ในขณะที่เฮายังมีชีวิตอยู่ แล้วก็มีกำลังพอที่จะสั่งสมความดีได้อยู่นี่ ถ้าทำได้แบบนี้ก็สิบ่เสียทีที่เกิดมาเป็นมนุษย์ได้พบพระพุทธศาสนา โยมพ่อโยมแม่ และพระธรรมก็สิย่อมคุ้มครองรักษาผู้ประพฤติธรรม บ่ให้มีความเดือดร้อน บ่ให้มีความทุกข์ ให้มีแต่ความสงบสุขทั้งในชาตินี้และชาติหน้า ต่อไปอย่างแน่นอน แล้วก็เป็นไปเพื่อความสิ้นทุกข์ในที่สุด มันบ่มีทุกข์แล้วเด้ ต่อไปเป็นคนเบิดทุกข์แล้ว สิ้นทุกข์ไปในที่สุด เพราะพระธรรมที่ประพฤติถูกต้องแล้วดีแล้ว ย่อมสินำความสุขมาให้ มาเจริญ ทำให้เจริญงอกงามไพบูลย์ เฮ็ดบ่พอได้ก็ได้ เฮ็ดบ่พอมีก็มี คันเฮ็ดนำพ่อนำแม่คือความกตัญญูกตเวทิตาเนี่ย เพิ่นบอกว่า ไปเหนือไปใต้ มีแต่คนฮัก คนนิยมอุดมสมพร โยโย่ยิ่งๆ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ซั่นเด้โบราณว่า เชื่อเด้อ นั่นโบราณว่า ย่อมสินำความสุขมาให้ นำความเจริญมาให้ การที่เฮาได้รับความสุขความเจริญนั่น ก็คืออานิสงส์แห่งการประพฤติธรรม หรือว่าคุณค่าของการนับถือพระพุทธศาสนา ผู้ใดมีคุณค่าในการนับถือพระพุทธศาสนา ผู้นั้นสิได้อานิสงส์หลาย ได้อานิสงส์อย่างคัก อย่างหลายเลย อ่ะ ก็จบไปเนาะ ในเรื่องบรรยายในเรื่องผู้ที่มาในงานศพ จบไป อาตมาหาวนอน สิได้ลงบ่นอน สิได้ลงไลฟ์เด้โยม ใครอยากมีคำถามหยัง มีฟัง มีหยังบอกมา พิมพ์มาเลย ใครอยากฟัง ใครมีอะไร ฟังแล้วเป็นยังไง ใครอยากฟังเรื่องอะไร อาตมาบอกให้ฟัง ถูกต้องบ่ ไผอยากพิมพ์มา พิมพ์มาก็ได้โยม หรือสาธุก็ได้ เจริญพร ขอบคุณคนดูเนาะ คนดู 35 คน ถือว่าหลายเด้มื้อนี้ ซุมื้อมีแค่คนสองคนเนี่ย เห็นบ่ อาตมาบ่ได้ไปซีเรียสเด้ กับคนเบิ่งบ่เบิ่ง กับคนฟังบ่ฟัง เพราะอาตมาไม่ได้ตั้งความหวังให้กับตัวเองมากเกินไป เพราะว่าอาตมาทำไปด้วยใจ ด้วยใจรัก ทำไปด้วยใจปรารถนา อยากให้คนอื่นตื่นตัว ไม่งมงาย เชื่อในสิ่งที่ควรเชื่อ ก็คือคำสอนพระพุทธเจ้า อาตมาบ่ได้หวัง บ่ได้หวังว่าต้องมีคนฟังเป็นแสนเป็นหมื่น บ่จำเป็นดอก แค่คนสองคนก็ฟังได้ เข้ามาฟังแล้วก็ไปก็ได้ ไม่เป็นไร เพราะอาตมาก็ทำหน้าที่ให้ถูกต้อง บ่มีคนฟังอาตมาก็สิเทศน์ผู้เดียว ฟังผู้เดียวก็ได้ อาตมาบ่ได้ไปซีเรียสกับพวกคนชม คนฟังปานใด ไผอยากฟังก็โมทนาบุญ สาธุบุญ ทุกท่านทุกคนนั่นล่ะ แม่นบ่ล่ะ ชอบฟังค่ะ เจริญพรนะโยมแม่ ก็ฟังไปเรื่อยๆ โยมแม่ ฟังไปเรื่อยๆ มันก็มีธรรมะดี ธรรมะบ่ดี บางครั้งบางเทื่ออาตมาอาจจะเว้าแฮง เว้ากระโชกโฮกฮาก เว้าบ่สำรวม สิ่งที่อาตมาเว้าก็ต้องขออภัย บางทีเว้าไปแล้วไปถืกกระทบกระทั่งบุคคลใดไผผู้หนึ่ง อาตมาก็ต้องขออภัย ขอโทษญาติโยม พ่อโยมแม่ทุกผู้ทุกคน ที่อยู่ในไลฟ์ และก็ครูบาอาจารย์นำ พ่อแม่ครูบาอาจารย์นำ กราบถวายความเคารพอย่างงามๆ เลยครับ เพราะว่าผมก็อาจสิความรู้บ่ถึงไหนนะ อาจสิมีความรู้ อาจสิการที่เว้าที่จา บางเทื่อมันก็กระโชกโฮกฮาก บางเทื่อก็เว้าบ่ม่วนบ่ไพเราะ นี่ก็ต้องขอประทานอภัยกับญาติโยมกับครูบาอาจารย์นำครับ เพราะว่าบางเทื่อมันบ่ได้คิดนะ มันเว้าไปเรื่อยไปเรื่อยนะ จักผิดจักถูกนะ ก็ต้องขออภัยกัน ต้องให้อภัยกัน อนุโลมกันเนาะ เป็นธรรมดาของชาวพุทธ ก็จบไปครับ ในเรื่องของการที่มางานศพ ก็จบไป เบิ่งเด้อ ที่เว้ามาทั้งเบิดนี่ มันอยู่ในพระไตรปิฎกเด้ ที่อาตมาเว้ามาเนี่ย อยู่ในพระไตรปิฎก หนึ่ง พระไตรปิฎกบาลีสยามรัฐ 10 เล่ม คือเล่ม 10 เล่ม 14 เล่ม 15 เล่ม 17 นี่ มันมีคาถาอยู่ในเล่มพร้อมเด้ 25 เล่มที่ 15 ก็คือลงมา มีพระคาถาในเล่ม 25 ในเล่มที่ 25 ในพระไตรปิฎกนะครับ แล้วก็ต่อมาก็มีวิสุทธิมรรค วิสุทธิมรรคภาค 2 ของพระพุทธโฆษาจารย์เนี่ย แล้วก็มีสวดมนต์ฉบับหลวงนะครับ แล้วมีอภิธรรมมัตตสังคหะ เนี่ย หนังสือพวกนี้ อรรถกถา ทีฆนิกายภาค 3 เดี๋ยวอาตมาสิเอามาบอกฟัง แล้วก็ธรรมวาทของสมเด็จพระภวนรัตน์เนี่ย ก็สิเอามาเว้าให้ฟังนะครับ เอามาเว้าให้ฟัง ในพระไตรปิฎก ก็จบไปเนาะ แผ่เมตตาเนี่ยมันก็มีตัวหนึ่งเนาะ มีคำแปลตัวหนึ่ง เดี๋ยวมาเสริมอีกตัวหนึ่งนิดหนึ่งนะ เพื่อที่ได้ลงไลฟ์มื้อนี้ เพื่อที่ได้ฟังท่อน มีตัวหนึ่งว่า เพิ่นบอก สัพเพสัตตา มะริสสัญจะ มะริสสันติ มะรันตัง มะระนันตัง หิ ชีวิตัง ยะถากัมมัง ขะมิสสันติ ปุญญะปาผะลูปะคา ซึ่งแปลความว่าสัตว์ทั้งหลายทั้งสิ้นสิตาย เพราะชีวิตมีความตายเป็นที่สุด เห็นปะ สัตว์ทั้งหลายผู้ได้รับผลแห่งบุญและบาป สิไปตามกรรม จะต้องไปตามกรรม นี่คือคำแปลของบทบาลีนี่นะครับ โยมแม่ต้องการพระนักเทศน์ไปเทศน์กะโปรโมทงานจักหน่อย มีทีมงานเวิร์กช็อป พระหนุ่ม พระเฒ่า พระแก่ กะติดต่อมาทางช่องแดงได้ไหมเด้อ ใครที่ต้องการพระนักเทศน์ บุญพระเวส บุญมหาชาติ บุญอัฐิ บุญงานบวช งานฉลองเสาลงศาลา ติดต่อมาที่อาตมาได้เลย อยู่ที่ช่องยูทูบสิมีเบอร์โทรอยู่ ต้องการเรื่องใด เทศน์เรื่องใด ละครเรื่องใด ก็ติดต่อมาที่อาตมาภาพได้เลย เป็นเจ้าสำนัก สำนักเทศน์เสียงประยุกต์ วัดแคนบน ตำบลสะขุด อำเภอพลี จังหวัดสุรินทร์เนี่ย คือเรื่องพระเดี๋ยวอาตมาจัดไปให้เอง นิมนต์มาทางช่องแดงนั่นล่ะ ก็อาตมาสิจัดพระไปให้เองนะครับ บ่ว่าสิเป็นงานบุกปีหน้า บุกงานปีหน้าก็มีเด้ เจ้าภาพเพิ่นมนต์ข้ามปี เพิ่นย้านบ่ได้พระ เอาตามหมอลำก็มี หมอลำมื้อใดพระมื้อนั้น ลางเทื่อก็บ่ได้อาตมาดอก ลางเทื่อก็บ่ได้ไป ก็บ่ถือว่าเทศน์ดีดอก อยากฉลองศรัทธาญาติโยม ญาติโยมนิมนต์ก็ไป บ่นิมนต์ก็อยู่ซี้นะ ก็บ่ได้เดือดร้อนปานใด เรื่องเงินทองก็ได้ครับ พระบาลีพุทธพจน์ข้างต้นนี่ เพิ่นชี้ให้เห็นว่า ชี้ให้เห็นชัดว่าผู้ที่ข้องอยู่ในโลก ที่เอิ้นกันว่าสัตว์นั่น บ่ว่าเกิดอยู่ในภพภูมิใดภพภูมิหนึ่งก็ตาม บ่ว่าเป็นเทพ เป็นมนุษย์ หรือเป็นสัตว์เดรัจฉาน เมื่อเกิดมาแล้วสิต้องตายทั้งหมดทั้งสิ้น บ่ว่าเจ้าสิเป็นไผก็ตาม ที่สุดของชีวิตก็คือความตาย โยมพ่อโยมแม่ แม้นสิมีชีวิตยืนไปก็คงสิบ่เกิน 100 ปี หรือบ่ถึง แม่นบ่ แม้เกินไปก็บ่มากหลายดอก คันแม่นสิเกินไปฮอด 100 ปีนั่นน่ะ สิต้องถึงความตายเพราะชราโดยแท้ โยมพ่อโยมแม่ พุทธเจ้าเพิ่นว่าเด้ เมื่อตายแล้ว ถ้ายังมีกิเลสอยู่ก็ต้องไปตามกรรมที่ตนทำไว้สร้างไว้ คือทำกรรมดีก็ต้องได้รับผลดี ทำกรรมชั่วก็ต้องได้รับผลชั่ว พุทธเจ้าว่า บ่มีไผหลีกหนีพ้นกฎแห่งกรรมไปได้ สมด้วยพระบาลีที่พระบรมครูตรัสยืนยันถึงการเวียนว่ายตายเกิดของสัตว์ทั้งหลาย ที่เป็นไปตามกรรม ดังปรากฏในคัมภีร์ธรรมบท ขุททกนิกายว่า คัพภะเมเก อุปปัชชันติ นิรยัง ปาปะกัมมิโน สัคคัง สุคติโน ยันติ ปรินิพพันติ อนาสวา หรือว่าอนาสวา ซึ่งแปลความว่าสัตว์บางพวกเกิดในครรภ์มารดา ผู้ที่ทำกรรมชั่ว ไปยังนรก ผู้ที่ทำกรรมดีไว้ไปสวรรค์ ส่วนท่านที่หมดกิเลสแล้ว ไปไสบัดนี้ ก็ย่อมเข้าถึงนิพพาน ผู้ที่หมดกิเลสแล้วก็คือเข้าสู่นิพพาน หนึ่ง สอง สาม สี่ เนี่ย ผู้ทำกรรมทำชั่วมีสี่อย่าง นอกนั้นเป็นหน้าที่ของผู้หมดกิเลส อันนี้เป็นคำดำรัสของพระพุทธเจ้าเฮาเด้ เป็นคำยืนยันนะ การเวียนว่ายตายเกิดมีจริง นรกสวรรค์มีจริง นิพพานมีจริง บ่แม่นตายแล้วสูญ อย่างที่บางคนเข้าใจกันเด้ บ่แม่นตายแล้วสูญเด้ คือถ้ามีกิเลสอยู่ก็ต้องเกิดอีก ถ้าหมดกิเลสก็เข้าสู่นิพพาน แสดงว่าคนที่เฒ่าแก่แล้วเป็นโรคชราแล้วกำไว้ กำสิ่งกำของไว้บ่ปล่อยวาง คนพวกนี้ก็สิกลับมาเกิดอีก บ่ได้ไปเกิดภพใหม่ เอาทั่ว ยังห่วงยังใยนำลูกนำหลานนำบ้านนำซอง มาปฏิบัติก็บ่ได้ดอก ตกนรก บ่ได้ไปเกิดสวรรค์ เขาให้ปล่อยเนี่ย สำหรับผู้ที่ยังมีกิเลสอยู่นั่น บ่ว่าแต่เจ้า บ่ว่าแต่ข้อย พุทธเจ้าเพิ่นถามว่า สำหรับผู้ที่มีกิเลสอยู่นั่น ถ้าทำกรรมดีไว้พอประมาณ ก็กลับมาเกิดเป็นมนุษย์อีก ซั่นเด้ ถ้าทำกรรมดีไว้หลาย ก็ไปเกิดสวรรค์ในชั้นใดชั้นหนึ่ง แต่บ่แม่นชั้นดุสิตเด้ แต่ถ้าทำความชั่วไว้ดีไว้หลาย ก็ไปเกิดในสวรรค์ชั้นใดชั้นหนึ่งคือกัน แต่ถ้าทำความชั่วไว้หลาย ก็ไปเกิดในอบายภูมิ เช่นเกิดเป็นสัตว์เดรัจฉาน หรือว่าเกิดในนรก เป็นต้น ท่านที่หมดกิเลสแล้ว คือพระอรหันต์ทั้งหลาย โยมพ่อโยมแม่ เมื่อสิ้นชีพแล้วเนี่ย ก็เข้าสู่พระนิพพาน บ่ต้องเวียนว่ายตายเกิดอีก ให้ต้องทนทุกข์ ทนทุกข์ยากอยู่อีก บ่ต้องเลย บ่ต้องมาเกิดทุกข์ยากอยู่อีก ส่วนผู้ที่ยังมีกิเลสอยู่ เช่นมนุษย์ทั้งหลายนี่ พอถ้าตายไปแล้ว ก็เกิดอีก ถึงแม้บ่อยากเกิดอีกก็ต้องเกิดนะ เห็นปะ เพราะเจ้ามีกิเลสเด้ เพราะมีกิเลสอาสวะติดตัวอยู่เนี่ย เจ้าไปสวรรค์บ่ได้ เจ้าก็ต้องเกิดเป็นมนุษย์อีก ถึงเจ้าบ่อยากเกิดมนุษย์ เจ้าก็ต้องได้เกิดเป็นมนุษย์ เจ้าเลือกเกิดบ่ได้ กำหนดกฎเกณฑ์เขาให้ทำนั้น เพราะเหตุให้เกิดคือกิเลส มันยังมีอยู่ในตัวในตนเฮานี่ เห็นบ่ อาตมาบอกไว้แล้วว่ากิเลส เจ้าจะลงไล่เหรอโยม อันนี้เพิ่นบอกว่านี่คือกฎธรรมชาติที่พุทธเจ้าทรงค้นพบแล้วก็ทรงแสดงไว้นะครับ สำหรับค่ำคืนนี้ก็ขอให้นอนหลับฝันดีเด้อโยมเด้อ เดี๋ยวไปต่อกันในช่วงพรุ่งนี้หรือว่ามื้ออื่นก็แล้วกัน ในช่วง 8 โมงเช้าเด้อ สำหรับค่ำคืนนี้ขอให้ญาติโยมพ่อโยมแม่นอนหลับฝันดี ขออำนาจคุณพระพุทธที่สูงล้ำ ขออำนาจคุณพระสงฆ์ที่สูงส่ง ขออำนาจคุณพระธรรมที่ประเสริฐ ขออำนาจคุณพระพุทธที่สูงล้ำ ขออำนาจคุณพระธรรมที่สูงส่ง ขออำนาจพระสงฆ์ที่ประเสริฐจงบังเกิดมีแก่คณะบรรดาญาติโยมสาธุชนคนดีทั้งหลายโดยทั่วกันทุกท่านทุกคน นอนหลับให้ได้เงินหมื่นเด้อโยมเด้อ นอนตื่นขึ้นให้ได้เงินแสน ทุกท่านทุกคน เรารวยเฮงๆปังๆ ขอให้ร่ำให้รวยในวันที่ 1 มีนาคมนี้ ขอให้เป็นเศรษฐีนี ขอให้เป็นเศรษฐีทุกท่านทุกคนด้วยเถิด รวยรวยรวย เฮงเฮงเฮง ปังปังปัง ทุกท่านทุกคนเด้อ คุณโยมเด้อ อย่าเจ็บอย่าไข้อย่าจน ค่ำคืนนี้อาตมาภาพในนามพระวัฒนา ในนามพระอธิการวัฒนา ช ฉายาก็ฉันทะโก ผู้มีฉันทะอันเยี่ยมแล้ว ซึ่งคำแปล ฉันทะโกคือผู้มีฉันทะอันเยี่ยมแล้ว คือสันโดษ มักน้อย นั่นคือฉายา วัดเชียรบน ตำบลสะขุด อำเภอบุรี จังหวัดสุรินทร์ ขอกล่าวคำว่าราตรีสวัสดิ์ ขอความพิพัฒนมงคลจงเกิดมีแก่คณะบรรดาญาติโยมทั่วทุกคนโดยทั่วกัน ทุกท่านทุกคนเทอญ เจริญพร ขอบคุณ อย่าลืมติดตามด้วยโยมเด้อ กดติดตามไว้ ใครที่แชร์แล้วขอขอบคุณ ขอให้ได้บุญหลายๆ สาธุ สาธุ ใครที่ส่งดอกกุหลาบ สาธุ สาธุ ขอให้ร่ำรวย ขอให้บุญ ขอให้บุญ ขอให้ถูกรางวัล ทุกท่านทุกคนครับ ใครที่ส่งหัวใจ ใครที่เคาะจอเคาะใจก็ขอให้ร่ำให้รวย เฮงๆ ปังๆ นอนหลับฝันดี มีพละกำลังแข็งแรง อย่าเจ็บ อย่าไข้ อย่าจน ทุกท่านทุกคนเทอญ เจริญพร